咧。我共伊講，係咧，咪咧，有誒，你知知 Apple 啦，我未啊，到底嘢舊 product 好咩？啊，我係啱講有 rumor September 愛出，但係款呢，the flat edge，but 伊 screen 較大。 SE 無 update 啦。無當今出新的 SE，but 面是按呢款呢。我知啊，就是講你慢慢等啊，SE 無按的 model，因為別你新的 model 較有 flat edge 啊。啊，無，我啱講有 rumor September 愛出。我報價你無，我對 rumor 呢一年啊，十幾年啊。 100% 無，是啦，100% 無。 But consider 若是無出啦，若是伊無出來講有可能啊。OK，咱 YouTube 的 feed start 了，哎，我等 try 新的物件，所以希望物件茫歹啊。特別攏去 YouTube 的會看到我一個新的 set up，我等我去 Facebook 會 post 者。啥物新的物件？哎，毛毛菇來啊！YouTube 出來有講啊，叫去看，because 我 follow 啲 YouTube 嘅會。哈，你搞啦，你大粒精。 Hello，毛毛菇。係。啊，最後邊個 echo 啊？我叫冚咪咪先。啊。我毛毛菇近尾應該真濟物件講哦。啊，講啥物物件？講煮食嘛，近尾。誒，毋是個 story，這是叫做咩？無關我的事啦。 MCO 呢度林丁行咧，當然。無無無，毋是毋是，其實是阿 John 的 floor 來，袂使四山講話。我往往往往放入去大咧。菜段。哦，你的當今你識啲邊個福建的哦，為你變出啲邊講話 live。是哦。哇，熟啊喏。哈哈哈哈哈！對。哦，我笑。誒，得啦，我看到啦，伊拎得得啦喂。啊，未個，我話你 post 啊，話你 post。啊。我把你 post 啊，啊，post 未？啊，未個，啊未，我話你 post 喂。太好笑啦！大咧啊，多嘅。 Because 逐擺啊，我未 start show 時，咱開彼個時，咱未看到小英嘛，我毋知我 edit 的時候啊，馬恩加啦，等陣我叫另人講者，等陣。哎呦，馬恩交叫另人講死人面，哎呦，死我哋，哎呦，啊，refresh，refresh，refresh，哎呦呀，那是做啲阿姑的你。抹抹抹抹抹！哎呀，死 already 個 YouTube 毛毛菇，毛毛菇，那講得啦。就叫就講 hello 啊，咱幾人啊，當今？有19個人， 19個。100天，100天。啊，所看的人啊，就濟人 in the call。伊伊 title 會死啊，15 of 19。多謝未？有咩？我我本身啲本來福建背，我叫你。 Upper left 位啲 title。我叫你 chat 嘅。哦，你看伊 layout 個字。哦，愛 compose 出面嘅。哦，gallery 睇下，有咩？ Skype。啊。就是啊，我聽 feedback 啊。來來來，我來我來我來。哦哦，because start start 你 feed 嘅時候，Yes. 我 mute 我 mute 啦 mute 啦。OK。咚咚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 。咦，你未看到咯？無去啊，邊個福建的 page 無去啊，可能看到你你頭啲一個等陣哦去啊 top right hand corner 呢。等陣。啊，可能哦。誒，我看 feed 誒誒，按講啊，明哦。誒，分水啊！YouTube 嘅 feed 我看這個真明啊。毋是毋是 Skype 嘅啦，我是講 YouTube 嘅。啊，YouTube 真明。有四個小英哦。嗯。呀嘛！我看到人款，看到我的電話無？啊，一個你攏講啊！蝦米人下，蝦米人下拄頭邊 camera？毛毛菇，毛毛菇。媽是是我咩？按怎是我呢？我就轉好了喎。是啊，是我。我看到你，看到你的，你的頭了。轉，啊，轉來我看到你頭啊，你你。但係你白壁啦，毛毛菇我知你 Spiderman 啦，你 Spider 菇啊。係啦，動動劍呢？動劍呢？轉好未？動劍我看無路一樣。誒，拍拍壞拍壞。你愛你看你 rotation 唔對個，你 rotation，誒，落了啦，你東西啦，你 rotation 咯。特別，誒，但係我係無兵嘅，我係我係。我先減啦，我先減啦，啊，個邊一擺，個邊一擺，我邊特別咱看到 horizontal 咩？我看到 vertical 喎。我是 vertical。哦，他那伊 upside down 了，都變了。不不，誒，毛毛菇，你你 camera 是對。我老猛亂係我講。咁咁咁啊咁啊。伊 camera 是對，特別 vertical。 OK OK OK，啊 OK OK。毛毛菇你 camera 是 vertical。毛毛菇冇情況啊，真係去協誒，冇啦，你咪笑情嘅包銀銀啊！毛毛菇，你的效應是對，你當 direction 是對，特別你淡仔轉去拍環的時候，伊個 still 是對。哦，想特特擺嘅數啦。啊，OK，我出去，我到對接來就 OK 啊。啊，screen unlock 一定啊。 OK，當來 somebody 講話 consistent with video 人講話啫，啊，我哋都講。哦，未過嘢放入邊，放入放入邊啊嘛。對面的，伊頂擺是有大邊賣，哈哈，對面咧甲北嗰邊。欸，這你當你老的無蹛龍溝邊啊，伊無蹛 market 位啊，伊當伊蹛伊家己個別店。哦，我知你講，你龍 shop house 位嘅啊，對，哇，該該 suburb 呢，人叫伊蹛 shop house 內面。水水清氣清氣，清氣清氣嘅，伊無蹛 market 位啊。對對對。 Testing 呢個有兩賣，我係有兩賣。啊，有兩賣，兩賣，冚下拍掛好食。一半一半好食了嘛？哎呦，哈一半一半，我捌食過一半一半。啊，你參鹹啊，十啦三參啊鹹兩百，哇！伊sauce 介好咧。哇！我真正真正見了啦。我嚟我也 best。一叫咩啊？一叫咩名？很慘嘅有隻名嘛。啊，叫咩啊？我冇記。毛兵。毛兵咩？水波你媽。食半水半了嘛？你叫參呢？欸，毛毛菇啊，still 未個，你知道坐跌嘅對啊？了了嘛，差不多。你可以跌嘅。啊，你水按呢按呢水嘅陣，水 fit 按呢水嘅陣。嚇？就是讓嗰邊 internet 貼白嘅事，就是讓嗰邊 internet 貼白，唔是上個我整我人整嘅可能。袂歹袂歹，袂歹啦，我是 1000 up 1000 down 嘛。1000 megabit。我是蝦米我都唔知啊。 OK，你就實啦。哎，我哎，我全部 broadband 都我用我哋打咧。有。哇！你諗下用個了。笑。 OK，人實啦哈，等我個接。我是我我是我是 loyal customer，所以我怪正。哦，good 啦，good。 Skype fit still good 㗎。啊，喂。誒，哈咧。你韓國人咧？韓國係幫晒。有啦有啲啦。안녕하세요。 其實我實啊。哎呀哎呀，各位聽眾，各位再歡迎我，到底你是聽邊個嘅節目？頭先嘅 link。啊，歡迎啦！到底你是聽邊個嘅節目？啊，這個禮拜咧，我人佢在線啊咯，特人特特人當然變到淡薄有變去啦。講，欸，按怎你咪特特禮拜六做節目，了人講，按怎你咪特特特特，你咪是我咪是叫我拜三嘅拜四嘅 post show 嘛，這禮拜我未記啊，sorry，無做工無閒，所以未記 post。了了啊，這個人講阿伯，做咩事你不要特特禮拜 post 幾個告訴？啊，變做有變而家啦人啊，嘛有變啦，哈！歡迎歡迎，人就等來別緊啊有變，啊個姑個姑，啊那個這袂當那久的嘛，那這這種這種的情形特別貴啊嘛。可能這人個開就對啦，咱就無趁來留住啊咯。當今當今啊，你這人來是，咁樣落一一隻步，無不打對來是喏，特別。即落個早起去4個點嘅時是差唔多三四人可能，三四人。當今早個去甲早起食早了，滿食一人過，當今食10人過。OK，感謝啊！這禮拜我嘅話題是講，當今人調調到厝，這個是是拜幾報時啊？這每禮拜拜三報時這，這是特別 MCO 嘅。欸，原來叫 K M P K B K 啊？B K B K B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  Perintah Gerak Perintah Kawalan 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 Penggerakan Kawalan Pergerakan 哦，唔是 perkurungan 啊，啦，kawalan perkurungan。欸，你當時介紹我介紹我特別記入邊，特別街表街表我我介紹。我無通講久啊，因為我 earphone 無無無 battery。無 battery？我無。哦，OK 我 OK 若是插一日就袂用嘅。 OK，這個啦。我講嘅伊無 battery 啦。啊，這個我欲這逐擺人聽到聲就是巴黎水甘冰，正，毋是，哈，正對。哎呀，我袂記寫正一個，我袂記寫正。啊哈，你袂記寫你 surname。So 啊，個巴黎水甘冰正咯，了個有啊，奧迪都歡迎奧迪都。可能病。了個有個有啊，藍藍歡迎藍藍。 Hello。了個有毛毛菇，欸毛毛菇你壞啊喎！耶，所害咧，我無跌你一直落嚟害嘛。你是 QQ，欸毛毛菇你壞啊喎，當然。阿媽我唔壞。了啊，了個有後雕啊龍歡迎。後雕有 mute 掉啊？後雕放晒啊！後雕放晒，無這這這夾小夾小都比袂記開麥。無愛你做物件。啊，OK。你看了物件。啊，我閣看到毛毛菇邊個當佢。啊，了個播鹹啲，歡迎播鹹啲。欸，咱時間當佢 split screen。咱講話是佢看到我。大媽大媽，個應該等陣應該點講，本來是 narcissistic，應該點你看到看到我咯，好。 Hello。應該點講 narcissistic，我看到家己笑，因當佢說我當佢 split screen 是 always 看到我嘅。經過家己笑影，又免看別人嘅笑影，看家己嘅笑影。對對對，了個我被看到你小等啊，個一句歌。我未啊，489，我聽到他媽489聲咩？大家好，489です。啊，489無效應嘅啦，無效應嘅就解啊，我到，因為無效應嘅是 split screen 是是看到 Skype 呢，所以人再講就住人無效應嘅啦，所以人拔到尾去你 comment 你啊，叫489係你效應係你面那邊啊，你看你人去看 active screen 嗰啲 YouTube 是看到 Skype 嘅 logo 呢，就是就是無效應啦。แล้ว個講個淡仔個有我嘅 producer。我 producer 啊啊應啊，淡仔先來嘛，啊普吉胖拍加加普吉胖拍來先。我係閃啊！我先呢。แล้ว個個豆嘅甲我係 producer 豆嘅，豆嘅有聲音啊。大家好，大家好。看咩？你看咩對？豆嘅。我看無路嘅豆嘅。嗯。有啊，呢度呢度 video。我 video 啊，即係電話打十字。了，係啦，maybe 啊，一條 lock 掉啊。了個哦，福建爸爸冇出聲個。有啊，頭先甲你講你都無插我啊。我無聽到你 Skype 只 Skype 若是攏一一人講話時，我未聽到會吉起的聲。係咪聲嚟？我毛毛菇，I think 是毛毛菇啊，變摩托拜，唔是藍藍啊邊，是唔是？啊，我啊邊啊？唔知，我聽到摩托拜聲是得。我 mute 嚟啊。嗰轉個，是是是是。嗰轉個，嗰轉個。我講嘅。我 mute 嚟，我 mute 嚟。摩托拜過嚟，嗰轉個啊？無，只坐摩托的啊，無愈小的，伊人伊人無驚，人生活的事。伊人無驚著你的個了。調炒米粉。哦，炒佢調炒米粉哈，來來來。Hello。來，我看下人對 split screen 的看到人哦，特別人特別出聲嘅看會到嘅，人特別是特別期待特別出聲，插米粉插幾條出看者。 Hello，這邊。聽到無？啊，會啊，看到啦，嘿嘿嘿。了，個轉過啊，個轉過，我未看到你。無毛病，哈，還你無毛病，無毛病，小英哦。哎呦，哎，來來來，做做點聲做做夠了，給冚夠了。啊，這這啦，佢就是 MCO 是嘛，無拜三檔啊，這是 extra 嘛，這。裝個。阿 John 阿 John 我買 webcam 先的，我有小英了，我等先等。你阿 John 你記古靈精啊？啊，古靈精，古靈精，到到古靈精有咩？我都無看到。阿媽有啊？懂嘅咩？特別，咱特別，按怎無按怎豆家聲咧細聲？哦，嗱嗱嗱，豆家聲都咧細。有啊，古靈精那邊嗎？古靈精到底咧為咩？古靈精唔是澳洲啊？哦，not on this call 咯。有啊，個機。按怎你聲咧細聲吼，豆家？我都有無，我 OK 啊。誒有啊有啊有啊，OK OK 啊 OK 啊，OK 啊，白都 OK OK 啊，OK OK。我大正，我個哦，個靈芝歡迎來，你無小英啊？Hello，無小英，無幫無幫 make up 袂使出面。無小英，咱特別啊幫幫頭別掉。按怎按怎未保險啊？這個愛講嘅啦。哎呀，唔要緊啊！啊，OK，個一句我無叫到，我可能講未看到你先，若是攏無出聲，我是毋知攏當真嘅咋。Please 講者，來，就是。阿媽，阿媽袂使講走去了，還是啥物？啊，袂使講啊！啊那袂，啊那無看到伊啊。未必袂使講嘅事。OK，來來講這這擺話題。有人愛共我，有人有人愛共我講 hello。來注意。謝謝。我面走面走。咁正啊！一把路，欸欸，一把路，欸啊啊！把你時間冰乜了？唔是這樣，你你你你 camera 拍壞哦。我 camera 咩？你 camera 拍壞哦。Horizontal。 Horizontal. Horizontal. Landscape, landscape, landscape. 你嗰一個人，嗰一個人講話特別無聲，是哦，第四百個。 Sorry。人看看伊。喂，這個人真好啊。啊，你你做幫你面都當你。啊，對對對，水水。我面中無中我未看到。問題是我未看到我面中，我是無中有啊。做咩事？我 screen 我無 screen 來緊，我未看水水。哦，你對 Skype 未看，咪對 YouTube 未看。我啊，我就是我的 phone。哦，你 Skype 本 slow 下，你 Skype 本靚。哦，哦，OK OK，別別別緊水啊，當然水，當然中啊中啊。當然中啊。OK，這次了，這次我驚你你 headphone 無電嘛，所以我唔會你看聲，所以咧當當今 MCO 到底 KBK，食煮煮啥物食咧？你你想啊？我聽只一人是講我煮來煮去煮啊差唔多上嘅物件最近，所以我欲聽看你的，就這樣當的麥，直直叮當叮當的麥啊，閣特別閣無閣無效應。就這樣叮當叮當麥，特別閣無效應。無你有你有聲音，麥看到你，這是一句來。特別我閣袂，我閣毋知一句來。哦，伊是欸，毋是嗎？個年紀就沒有。OK，來啊，我問你，問你啦，你到底啊 MCO 的時煮啥物物件最近？你 MCO 的 menu 菜單。我煮姐姐，咱係到 fridge reheat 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 然後。哦，嗱，煮啥物物件來介紹講者。嗯。誒，物件啊，sorry 啊， mushroom vegetable 炒個 wrap 啊，and 煮講係湯啊，還是 vegetable soup，then 係到成都裏邊愛煮係麵比較有其他。哦，你煮你煮特特特上啊，你有變變啫。來來來，是是是兩樣啦。特別這唔是 MCO 是本煮上嘅嚇，是你出去講好食。啊，唔是 MCO 是我食少少煮啦。哦，即你食愛驚啊，當然。啊，這是幾時啊？食愛個雞物件會驚。對啊，我我，對啊，對啊，我我食食嘅食，有 vegetarian 肉乾。哦。你你煮嘅物件是是一禮拜煮幾刀咧？兩刀三刀？嗯，我這啊一禮拜煮兩三刀。燒咗成多。我頭先來啊！啊，來尖女啊！因為看到八卦啊！你搞咩咪？嗯嗯。你搞咩咪？啦啦啦啦！哎呦，啦啦喎，咩啊？你是撥咧，嘛？打個是撥哦。哎呀，乖啦乖咧！你我幫我看咗，我幫我看咗 Skype 誒，sorry 啊，Skype 誒誒有兩聲到底 double feed，OK，sorry，我幫看到，看得看得，誒，別人咧，別人咧冇啊，這個我哋拄咧，我哋拄，當食咩？啊，無無啊，無食，今日煮過來雞。哇！哇哦！哎喲，這只煮爾料個咯，毋是去去 market 的位雞雞講，愛過來雞料煮食，啊，伊就扣予你咯。然後對應時你翻去煮麵了嘛？我弟弟我買一個 A 沙都的 brand 啊，伊過來雞 taste 怪好食的哦。有啦，因為佢咧到佢咧 supermarket 買，本是袂歹食啦，袂鹹了的。 supermarket 買 A 沙都的。哈。有啊，咱小大迄個咩啥物啊？嘉玲北位，捌捌買位，捌買位啊，怪好食啊！阮，excuse 我一下哈。啊。毛毛菇咧，毛毛菇地球煮的嘛，毛毛菇來來講話，毛毛菇佢唔知就煮啦，你咧佢就做伊個 YouTube 咧。啊，毛毛菇講話。啊，斜名啲抽卡。斜名是抽卡。 OK。嗯，我我我聽到斜名是抽卡。哦，斜名啲抽卡。哦，斜名都抽卡。平常煮啦，我做做煮慣時了，無無講係咪特別啦，大大日都有煮嘅啦，煮啊！你講話咧，菜單介紹者，所以人人計特啲 MCO 啊，煮個善啊，個關係家己煮物件，煮個善咧是伊個伊個啊，淡薄可以淡薄 idea 嘛。有分兩種、三種嘅物件咯，一種是一煲鑊咯，一煲鑊嘛是一個啥物啊，把你隨間邊講的，一一個愛煮咖了，食幾若日咯，無烏豆油肉咯，咖喱。哎喲，炕豆油啊，炕豆油，哎喲，我想食。誒，特別這是唔是食菜的？啊啊，這個巴黎水間邊食菜啊。哦，食菜的啦。無食菜，我是 vegetarian 啦。我反正食菜，特別我較濟在厝我無煮飯啦，我煮我菜物件啦。炕豆乾。哦，了無嘛豆乾咖喱菜咯，會使食兩日咯，啊。了第二個嘛是來是飯的咯，嘛煮烏飯咯，pumpkin rice 咯，番薯飯咯，了 with 伊的彼個伊的啊種鹹菜湯啊，款的物件咯。了接落來是無 dairy，大大只愛煮的方便的，無炒麵咯，炒大班咯，啊炒這炒彼個哈，了無一一一個食甲了去按呢款咯。欸，等陣你講小快哦，我欲我欲知講，你會記你會記你教教咧教煮彼個啊糯米彼個煮米飯哦。哈，煮米飯？煮米飯啊！你叫你做糯米雞煮咪？你煮未？阿妹，我早去無你講，我早去無你講吹掉我的香膏。我早去吸毒吸毒是無你講吹掉香膏，然後我想欲煮，特別我無雞，我就去買。你香膏頭邊都落。我的香膏特啲，我的咧肚，這個肚毋免罐頭罐頭的底，無我是記淡薄豆筋的豆筋的底頭味了。但講嘅你無人講，伊問我來看咧，等陣伊問我來看咧，伊問我來看咧，成個雞歹聽咧，問我香膏頭味就得咯，成個特啲底褲那邊啦。我就是香膏，香膏邊哎呀，跳跳高頭邊就點會底褲喺那邊。了，哎呀！香膏，欸，香膏真歹揣咋正，阮咧用買，我得去唐人店佮他買。你然後買，然後買誒，啊你 Trump supporters 㗎啦，咪是真好真好做咯呀。啊！我當然看看新聞，我就去到啊，我幹嘛買聽咧？無腦我就你也你也賭吧，我會使煮。他們夾夾豬肉來煮，哦，然之後夾雞啦。嚇，你也豬肉，然後特別你你的豬肉，你愛 process 過者，你也 cornstarch 來攞伊者，可以較軟。哦，雞你咪就係 cornstarch 唔是？啊。較骨伊。啊，伊較骨咯，所以你放豬肉，放 sorry 嚇，放豬肉，伊無較軟哦。啊啊啊！我想欲買彼个無骨。誒起肉起骨啦，起肉啦，起骨了會會拔下會這個帶來做。哦。欸，特別我學豆油個料哦，我食這物件料啊。我我剛剛我的 earphone。你 earphone 咪斷啊？所以嚇，我未記得。 OK，你你若是有閒較暗的時，早少我來來共我講，若是無閒就別倒過來。感謝啊！馬里馬里是感恩感謝，拜拜。哎呦耶！哇，有陣是 flat。絕絕絕！了毛毛菇來欲幾路個？嚇！所以若是我揣著，我揣著要緊要的物件是。香膏、豬鼻。啊！我聽腦裡我有，肉我猶未有過。黑豆油，黑豆油我有淡薄哈。五香粉。欸，毛毛菇啊，你殺你 camera 關啦無？你面看著鼻空。對。嗯。五香粉。五香哈，五香粉實是有揣著成都內面。啊，那 OK 啊，set 得。一一人，一一人捌做過這個豬米飯過。啊，個 oyster sauce。啊哈！我有我有，我是講糯米糯米雞是無？啊！你無你無當人立場啊？我把你做呢單，我予你看。有有啊！耶！我未驚看。我想食我糯米雞。嗱，這個是第 last one 了，我 last one 了，我今仔日來食的了。嗱，我做佇那邊。哇！哇，媠咯！proportion 好時好時啊！哇，你 portion 大哦！嚇，做大啦！我確定我食是我我我也出了，予你看啦，內面有兩塊雞，兩塊香菇。你雞是係按怎的？啥物啥物割倒一筆？伊是雞腿，雞腿，雞腿無骨的雞腿啊！了我我昨暝所以好好時無干咧錯落啦。伊無皮本啊，無皮本啊啦。啊，了係 oyster sauce 係啥物啊？五香粉。嚇，五香粉，特別五香粉，我我我做毋對淡薄，因為伊個五香粉啊，伊講。quarter teaspoon 爾，我我係幾 teaspoon 去啊！哇！這個五樣，好啦，所以五樣粉比真正重咯。啊！特別我我都買啦，我自家伊味無，我自家味做 OK 欸，你你係你係啊？你有唐人臘腸哦？我無，這邊我袂趁買。啊！我我咱 lockdown 我無趁去營業去買伊個臘腸，所以我無臘腸，我無臘腸。了臘腸啊，我我較濟是無 substitute 的哦，臘臘腸。我知啊，有紅毛人講，伊人用 chorizo 啊。係啦，我未會講用 chorizo。未無像啊，chorizo 上無無像做出來啊，無像，但是我有肉乾，肉乾淡薄會味素，伊會味素上加臘腸淡薄，所以咱若是有肉乾，你會用肉乾。特別我無蝦米按呢款的物件嘛，所以了我不落單我袂通去營業去買臘腸，所以我干焦用韓國佮佮雞了。哦，你基本啊，使本啊。你捌 try linguiça 啊？linguiça 較甜的款的 sausage。我毋捌聽過，彼個是一種的臘腸啊，Portuguese 啊，嚇，葡萄牙的臘腸。 linguiça，你 try 去揣看有，maybe 較像啊，chorizo 較爛。按怎 spell 咧？你寫 in the chat 予我看伊的 spelling。啊，無用你家己的臘腸本 OK 嘛？哇！聽。了啊，別人蝦米，攏成日點點煮的物件。OK，我講啦，我講我攏知啦。對我到底 Instagram 的是，哎呀，別他會做一 graphics 啊，Instagram 出來是。Instagram 變來福建。啊！你咪炒飯咯？炒飯就把炒飯，佢唔知炒飯啊，伊是 luncheon meat 的炒飯，spam 的炒飯。好食咯，好啦，好食咯。嗯。我係叫我未少啊，係 luncheon meat 炒嘅烹。就是啦，哇！昨昏炒的，昨昏 Instagram 就怎看到？我看到。哇！梗係烹啊！昨昏我一頭。食兩頓，特別我無講炒食濟啦，我春的飯我共來炒著咯。了我食濟，真正濟彼個啊 luncheon meat 佮個佮彼個 ratio 啊，luncheon meat 佮飯 ratio 就 luncheon meat ratio 就懸啦，所以食好。我頂一擺開一罐爾 luncheon meat。我有八罐到底。哇！沒我食個了。我到底，不不，我當出七罐了，我食第八罐。阿敏，我食第，欸，無，當出六罐了，四四個就買啊。哇啦！我這是我頭一日，人講落單的時，我頭一日去 Costco 買物件，就是買這個哦。係咪票的？ spam spam 嘛米米蘭，唔是馬嘟的，唔是馬嘟。唔是馬嘟的嚇，spam 的 spam。馬嘟。無，我若是食 luncheon meat，我特特擺我愛 spam 的，我無是夾別個票的。攞數啲 spam。我第一驚是唐人的票的，唐人的票攏係 lips and assholes 內邊的。咩事咩？咩事咩？我想是。無啦，我是驚呢款啦。我想是。我說我食嘛，lips and asshole。 OK 啦，我。這是個食 lips and asshole 是食。欸，頂當嘅時我個聽唔知講佢內面有糖嘅面，唔知啦，你真係教人聽，然後你物件，這是 before 我食啦，唔知啦。好啦，特別咱自己個好食物件嘛是用是你食就使，咪用是你嘛唔知。啊，最近一個luncheon meat 碰下。最近一個 luncheon meat 佇馬來西亞出名的韓國的 L O T T E 的。 L O T T E 啊，有，啊，這無人看著我的。有看到你 spam。看到，無啊！你就講話，你就講話，我看到。YouTube 人看袂到。伊是啥物 flavor 的？啥物 flavor？你就講話咧，舉起來我看，有哪講話才看到。 Lotte 的毋是毋是 supermarket 名來咩？Lotte 啦，係我來 Lotte 是白頭，我來白頭，白頭來嚇。我未看到，等陣剛來 YouTube 人未看到。我啦，韓國嘅。韓國的，韓國的。無辦法啊，20塊一罐。等陣我未看到，敢人未看到，敢若攏 Skype 人看到爾，所以你特別舉掉有哪講話，我才看到 Skype 無 highlight 你，人別人講話人看到爾。欸，你就講啊，韓國人有過八月十五的嘛？哦，你這樣八月十五，第一個飯喺裡面哦。送送送 spam 啊？送 spam。哎喲，我愛。養養八月十五的時咧，嗬，有彼個成個，毋是 hamper 啦，伊是啊 gift box，係咯是八八鴨，嗰是六鴨嘅 spam，係咯有啦，一啊 spam 係掉個了，樣真正是個送 spam 嘅。哦。個古早古早拍戰嘛，韓國50、60年代拍戰過嘛，嗰陣無鐳嘅，係咯美國人啊，人 spam 點樣嘅咯？伊毋是講點樣，毋是講去去去喝樣咗，伊是開樣食，有啲起兵點落來啊。我知，因為這個名嘛，一隻叫個名，一個叫做 military food。咁咧嗬，就是上個派派派名日子愛了了，了好物件來了。哦。都都都，有一人講嗬，哎應該 modern 嘅，用上 spam 嘅，actually 用上 spam 是有歷史嘅，有歷史嘅。啊。應該 culture 來嘅。啊，不過你報下無嘛是伊啦。大家咧咪食 spam 嘅，所以夏威夷成日 spam，食 popular spam。啊，韓國本是有一個一個 military port 嘛，然後啊，我捌食過，我看過。伊內邊係 spam spam 啊，hot dog 啊。啊，有一人講我本真正坎坷，你毋知蝦米蝦米味素本，你袂驚本啊。啊，你人講話，因為韓國人個小年啊，你看食本好喎，欸，你對韓國啊嚟講，唔有意思嘅東西，有陣無去咁正，係咯就係啊，金色就對喺啲位裏邊，係咯，管管啊，古只管啊對，係咯，美國兵來嘛，係咯，又鹹啊，又素食菜啊，所以嘛貪就白白食咯，說是歹歹命的日子，了了好日子來了，有彼個新寶佇邊嘅。啊哈哈。嗯嗯，所以是食個，伊是伊伊是好，是一個好嘅 sign 嚟，哈，好嘅 sign 哈。對，都有時韓國人就攬住咁正，會叫改嘛，變變變做呀，真真真好食，有咩錢啊？我唔知就是按呢貴哦，因為真真貴嘅。哦，咪用用嘅白較好。你捌看，你捌看過無？人用 spam 做 maki 嘅 sushi。有啦，musubi 啊。 spam 做 spam musubi 啊。哎呦哈，了了伊包起來用這做像像個 maki sushi 呢，用伊個伊個 seaweed 還是蝦米做嘅啊？哎呦！欸，我 spam musubi 是我想欲做 actually，特別我毋甘用我一本拿米。當叫我減肥無，我毋甘用我一本拿米。是厝邊來嘛？是用厝邊咪會用嘛？厝邊不，伊毋是正是厝邊啦，伊是一本拿米。欸，個黏的哈，有睇過個是 sushi sushi rice。哈，是 sushi rice。了，伊人是，人我在夏威夷，伊人閣有係，伊人閣有做咧 musubi 的包，你知無？所以伊是一 Tupperware 呢，了伊一 spam 的形的啦，伊 shape 的啦，了是你下一半落去啊，伊有一塊物件你擠擠擠，了是你閣下另外一塊。 But we were very intrigued with the industry because just like many of you were invited to look at this opportunity, we were invited to look at opportunities in the late 80s and the early 90s. And I remember the very first company. 這是聽新聞。這是美國的新聞呢？這種美國的新聞咯。我就是啲美國。裝來裝把個接來。唔是我，特別我把路接來。可能。我來跑可能。我把路接來。你是裝？南西。我啦南西。南西。哦，南西歡迎。但我都聽新聞是你啊，南西。嚇？但聽新聞是你來啊？嗱，當你新聞啊。加工嘅，無。哦，加工。但我 mute 我係咪講阿摩講㗎？你好了。我 mute 伊啊，加工我 mute。美國啊，美國。係咯，講阿摩講啊，你好了。你聽新聞啊？美美國聽，美國聽。我聽新聞嘅，我成日笑命。是英國聽。咱這個個別個聲是蝦米來？我你我你這啥物聲啊？人咱這一人嘅是無法度。即係 recording 是早2禮拜呢，把你 book 位。當然 MCO 嘛。你禮拜有嘅。哦，無半了啦。這是 MCO 的事啦，唔使 MCO。嗱，你做到2023啦，after that 我吃吃六個月啊。阿張阿張家長就是咱 MCO，但咱無吃，咱咱吃啊吃6個月啦。啊，無。after MCO 我吃兩三個月。我變做無所謂。你是愛做二，做個，要做個2030啊。一箍三箍啊，按呢 steady。無無，我講聽，當今我是 post 拜三拜四本嘅 post show 嘛，這禮拜我未記 post show 啊，未記 post。 Because 新的這個 schedule 我無咩，我無咩會記，我剛剛拜五個時陣，哎呦死，未記 post show。你會使免拜一放嘅，你會使一三五二四六款放 show 了直頭。別，欸，你知我講別個 show 個，你知我講 ding the bell ding the 落精 ding the 鈴，你知道？我看到你你的啊，個 show 有新的 graphic 啫。啊，對對對，updated。我未聽，特別我看到伊的 podcast update，欸，家己做的啊，你包。啊，這是生肉包。哇，這是生肉包。我頂次我有看頂，我有看，我有看 ding the bell 啦。啊！然後這個麵，這個包的麵粉是毛毛菇，好哇。哇，爽！啊，怎麼無看到的？白白。怎麼無看到的？直接予你看。嗯。應該掉，攏就是用欲 show something，後到啲 feed 伊攏特別講話講話咧，舉到 camera 的，所以我看嘅這個 YouTube 人較看到。你無講話，敢人講話是 show show 別人的面。我 last week 煮雞飯。哦，哇，來講者。 Hainanese chicken rice 用用的啦。Actually 我是做幾若擺啊，才用起來。是你講話？做下個雞咯，那個沙啊沙個雞，係洗好，加位置按呢咯。你煮幾隻啊？幾隻？也是你 important 是 after 你殺咧時，你就下落 ice 去，ice water 啊。啊，裝 printer 啊，我聽到 printer。啊，MCO 時間亂嘅 recording，但係拜拜三百。哇，電聲咯！這樣是 printer 啊，啥物啊？嘟嘟嘟嘟嘟，是裝嘅聲。 Sorry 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 sorry，我 bread machine 聲。哦，bread machine。咱若是無講話，冚無講話來講 mute 你咪啫。敢若人無講話 mute 你咪，我閣聽到囡仔的聲。聽講 mute 啊，我電話。我 because 我未聽到，啊，咪看看 mute 你電話，你電話毋知當這個 Skype 未定 mute 未啊？耶，伊袂伊袂先生老了電話，我落 out 啦。係咪未係咪？伊電話伊電話老啊，未 mute 啊？伊個伊個 sensor 無 sensitive 了。哦，你特別個特別個證據推證嘅，啊，了了，佢出去困去啊！我聽到窗開聲。這是拜三 episode 時候你啊，拜三 episode，拜四 episode，你一半的小時聽人講話聲，還是聲？欸，彼个是是困的聲來啊？當我聽到人。哦，佇我現在窗開啊，欲蓋大聲呢。哦，我知，窗開大聲是大粒頭，大粒頭。啊，大粒頭，窗開大大聲是大粒頭。啊 I think 大粒頭，我 mute 大粒頭的。特別大粒頭 usually 有 mute 誒，usually 家己曉 mute 誒，你無講話是大粒頭。但大粒頭做咩困哦？把你彼邊共大粒頭的時間，伊毋是困你講話。是早起過咧。伊 mute 了，伊 mute 了，好了。伊家己曉 mute 誒。OK，來，等開聲無去啊。啊，繼續啊，繼續來講。唔是我就對了。我這首我有聽到，啊，所以我想講是我家己啦，我我調變的是，應該有聽到，未必是鬼啦。我才講唔是我。欸，嗱，我欲予攏看，這个這个啊 food 誒，這是這是裝這是裝起來，哇，攏煮物件，哇，這我看無像咧咧啊，叫咩啊？spam 的金西有金西有午餐吧？哦，我煮煮較少去啊啦。嗯。然後個這個是啥是為彼个彼個老地文湯啊？這這我蹛 MCO 的時煮的湯。哎喲，這等咱咱特別講者先，這個 episode 咧是到底是欲予人 idea，予人 idea。我哎喲，我見出咗講個博士。來，等看，這個是這個當然看著是毋是老地文的湯？老地文我看招呼。有一個老地文咯，了一個是加工湯咯，一個是啊個四川菜湯湯啊，A B C 湯。欸，欸，迄個頭一個有迄個被迄個叫咩啊？有迄個漿糊的是啥物啊？漿糊啊！啊個是老啊個老黃瓜湯。老黃瓜湯，欸，老老地碗啊！這個老哥哥就煮的，我袂曉，我無咩會曉。他們咩煮的啫？用煮的啫。這個哦，甲了大 YouTube 學的啫，哎呀，學掉了，我輪住煮。欸，咱講者，伊是有八骨了。欸，我就是講韓國人無啉湯的，我真奇怪了。因為這用呀，這用呀。哦。這行真是真正用呀，你愛揣著伊料就會煮啊，甲了沉落去，予伊滾呀。欸，等陣，問講用，問講用啦，藍藍啦，這是 podcast 嘛，就別講話用啥物意思？你講話怎煮？人聽，你問講，哦，欲想欲煮啥物件，哦，人家煮有個啦，這個老地文湯，攏家己揣 internet，欲講這先，聽著人咪是。我講你好啊，我小區面度，我小區上擺伊講海南雞肥嘛，是是。然後我是我厝內面是，我厝古早我我我我舊甲我劍樣是賣海南雞肥嘅，我是海南人嘛，都賣海南雞肥。後來我交伊大漢了，我叫下暝做工了，我對伊說我劍，我叫教我煮海南雞肥啦，伊伊煮啊就好食啦，不還燒就對個啦。伊講。這會贏，這會贏！你看啦，你看，你看，你看，我徛佇邊啊，伊按你看，按你看，等陣過來啊，伊物件出來了，我毋知伊做乜物件嗰個。都是啦。這會贏，嗱，你看啦，你看啦，你看啦，那還是變下咧，你看啦，你看哪個咯？我當這個咧，無啦，無啦，嗯。好啦，伊物件煮出來了，我會曉食，但我小毋知伊做過啥物物件。有影是會用的，我共你講。啊，那雞肥真正會用啦。嗱，等等等，咱咱學。啊，你關做的講用啊，你對。咱學，咱學這個講。過一刀爾，你就會曉做啊。啊，來學你講。啊，半鹹豬講，半鹹豬講，你把你最近昨昏把佢煮呢嘛，所以人教者問講問啊問講是講煮啥物呢？你講特別講個陪陪人家煮啊，可能 idea 啊。難聽，誒，你舉幾隻雞，然後你下鹽到面頂，你就滷伊到甲伊的皮骨骨，無遐咧成個來 crystal 啦，咧油油的物件。你做，做咩事做咩呢做？伊伊的雞咯，對啊，exfoliate。哦，OK OK OK。我會使問者，我我我有 question 啊，若是講我欲用幾隻雞，我我的雞是會毒了的啦，會做。 H A 我感覺伊無按呢，伊會定去，伊定去，伊嚇無按呢軟，伊較定去。我比我袂曉浸雞咯。你叫人浸予你啦，浸扁扁。無你規隻規隻食啦，你家己一人去食，你媽咪去規隻，敢來食。 OK，了就是你你 exfoliate 好了哈，了你嘛浸淡薄薑咯，like maybe 這個你你咖喱按呢大。咖喱講。你切切啊 slices 按呢，了摻來三四條啊，叫咩啊？咧，葱頭啊，啊咧葱哈葱哈，了葱煎落去，彼个雞位哦，彼個 cavity 的位。哦，了，卡出去。規隻規隻下落去水內面滾咯，了伊伊伊伊水滾了的嘛係哦，了你下落去雞的時，伊直接是啊，加加落去的嘛，伊會伊會 fire 伊 heat。嗰時你按個伊 bubble 都對，伊 bubble 淡薄爾，你就會使冚細火啊，冚細火啊。伊白定。啊，冚前日細火，第細火都會冚。但是伊袂使滾的，水袂使滾的。啊，袂使滾，了你冚咯，用用彼個。啊！嗰時你開7個字9個字按呢就好誒，雞。哦。嗰時你你啊袂好的是你 prepare 一個湯有下 ice 佮 water，然後你舉雞起來一頭下落去彼個 ice water，啊浸落去。生水。然後你免啊，你免你等耐時按呢，伊 ice 個咧搖起啊，你等較暫時，你雞你煮了的時，你使 prepare 飯。飯咧嘛是啊，你就彼個叫咩啊？雞皮。係咪？葱頭羹。哦，葱頭羹，嗯。葱羹，你嘛切咯，切些幼幼咯，摻咖喱，切幼幼，啊，拿來炒啫，係咪？拿來炒。炒米啊？係，大下個米的。哦哦，你無炒米的，你敢若炒伊大粒葱啊葱頭羹佮咩？啊，蒜頭。 Because 你愛放蒜頭，你愛放油飯嘛。嚇，你愛放油飯。你加伊個白，伊個雞油誒。啊，雞油你使夾來夾來做油啦，是講你你你你愛用雞油來講，你嘛是成頭起來，你你你洗下個雞時間，你嘛切起來油。咁你使誒洗可以做 render 伊 fat 出來咯，是講你用雞油。專油，專業雞油。啊，了後是阿無你嘛用啊個柴油的，啊，不要緊咧，It's the same actually。如果係白得啦，啊唔個。啊，你是炒咧蒜頭加長頭薑哈，叫長頭薑。要堅持嘅蒜頭，啊，你是你係個你拌哦，你係個拌啊時，你等你加好咧時，你用啊個雞水啊，啊個殺雞水啊，下落去你拌，然後你拌嘢係 rice cooker 啊。啊。有人講啊，你若是無因為因為拌較骨啊，你係 margarine 那邊。哎呦，較香啊！你做可以味了，佢誒，你個係笨蛋啊！誒，我冇係笨蛋。誒，本白滷第後堅是，白滷後堅是，白滷後堅是阿龍會曉，阿龍都聽明白。我我我我感覺伊比我鹹較好咯。我應嘅，冇應嘅，你看你看你看，誒有影。啊，係咯，知道嘅嗬嚇，我我唔使講咩物件。要緊是彼個雞湯，你殺了彼個雞吼，彼個雞油你夾起來，雞油夾起來了，你的雞湯你按擺放佇飯煮壓住你，是你買你嘛當點一根 stock，彼個雞雞精啊，雞精定落彼個加彼個飯炒，你炒彼個米線，比你炒。啊，有人愛炒米，有人講變炒米的。阿龍啊，我炒我炒，你佢俾出嚟啊，應該炒炒加彼個雞精。 OK 呢，你 brand 我 try 過啊，OK 呢，無糊起就好咯。啊，炒無啊，炒了你就放這電木鏡，放牛油，放這個飯蛋，了放雞油，或者彼個雞油卡落去的，加彼個雞湯放落去煮就搞掂了，彼個是雞飯了咯。了，你你煮飯的時啊，你就會使做 chili sauce 咯。你 chili sauce， chili sauce 第一工。 chili 無啦，上啦，好啦。哦，加加加加一工先。伊 chili chili sauce 是 chili 啊，要緊水甘。啊，鹹放雞湯，辣都無雞湯。水甘薑加力，加雞湯，加雞湯嚇，對，彼個雞湯燒起來。我我我我建議，淡薄湯，我建議，阿邊說？我建議，你你下一擺你用 shortcut 的話，我是較好食的。外口雞規道用啊，彼個話。chili garlic，也你加揣一罐 F&N orange。啊，yes。有影，有影呢？F&N 我見落揣 F&N orange 我一邊都無。無就是你也你你也彼個標標的 orange juice 本會使。哦，instead of 水柑，你係 orange juice。啊哈！你放落去呢度想想咧。特別比水柑較甜嘛，做咩放 orange juice？無無無，伊伊個 chili 會 cover 掉伊 orange 的味的，你明唔明？哇，有影啊！啊！誒，等陣，你是講要買 F&N，你是特別買成個有有有 gas 啊，還是無 gas 本會使啊？誒，哎，你想的，本來想的，想的會使的。啊！我未被我講未哦。F&N 有 gas，OK，so 你有 gas 無 gas，唔要緊，你煮起來無唔知，你唔知。應該應該應該嗬，normally 嚇，彼個彼個鹹椒，逐擺你看伊因為是伊誠濟 bubble 的嘛。哦，你加有泡的嘛？哦，我有 bubble 是講做加的是喎。無你放 F&N 呢，伊閣加濟 bubble。哦。哦。誒，咱會使去買 orange soda 啦。orange flavor 的 soda。誒，我無水柑咧，我到底走去趁吹水柑這邊。哦，just 柑真冇水柑，lime 啊，lime 啊，就是用 lime 啊，我唔是用 lime 啊。 lime 個 lime 水柑唔是，哦，我想講結辣。無啦，actually 你當咪你都係用結辣。 Kansas 未買結辣咩？結辣派買，你特別去 specialty 店嘅通買，你會使，你特別啷知唔知？啷欲出，啷欲做結辣嚟時，啷會使夾水柑啊，lime 曉摻加 orange juice，就是成個就是結辣味啊。我我有一個結辣，我有一個結辣的醬，所所以我用呢結辣的醬。 OK，好好搞搞搞，這 good idea。哇，我想欲煮哦。喲，會用呢，我講做幾若擺呢，你成個你看目睭未做啊。 The only thing 艱苦嘅是揣霜，我全無霜嘅，我哎，這你開冷水了，我之前嘛是無霜，應該 winter time 嘅時候。哦，winter。我就是搭我對搭我夠冷啊！我今日甲人講，未我未煮嘅杯，你我手無霜。阿 John 有影咩？你全部 ice maker 啊？我 ice maker 歹啊，無 replace，無換。無霜，無霜。你啦，啲 convenience store 買一包霜啦。叫咩？啲 convenience store 買一包霜咪會咯。我是未煮，我未曉剁嘅，睇我搞剁甲脆脆嘅了。我跟你講，你剁嘛？我啲都，你有夾做無？有。啊，你用夾刀加較好，你免用浸。會曉的你就用夾刀加。你先加中破伊個這個 breast 先，然後伊個龍骨呢，都中位嘛，對，所以你加邊仔行，撩伊去一條龍骨出來就好了。嗱，我寫好你啦，我 recipe，我寫起我做啊十幾道嘅 recipe。喲，OK OK OK。喲，啷啷笑欸！哇，你這物件個，啷個是南西是第一個 idea 咧，南西。這裡是咪鬼啊？真係呢。我啊，我是13歲就煮飯到煮煮到白鹵啊！啷係啷啷啷 MCO 時你沒看有出來啊？出來我 MCO actually 是無咩 different 度我啦，我本是大字煮的嘛，是講對咯，我唔使大字無佇煮吼。我嘛大字煮，是講我把你頭聽吼 breakfast。啊，是啦嘛。就是兩個 microwave oven 是住 microwave oven 是住，就是兩個。你啦，哇！就是是路。 oven 唔係隻 oven，我做咗 breakfast 啦。我就是路，我唔知你是住。袂使講。哦，袂使講，你對冚你咪 please，because when 你聽嘅時候，你聽 show 是聽到後尾。我唔是愛冚。但係我不記我冚咗你，我冚我冚，我秒你，我秒你，我秒你。啊。嗯，攏看到伊，攏看到伊，這是一部 video，但伊名咩嚇？yellow 咩啊？yellow。袂使講。袂使講，係袂使講啊。有一個細細隻的。啥物啊？啊，OK OK OK，我 mute 嘢。OK OK，sorry 來，咱這人啊，你可被可被可被 control 者，無啊，我聽到啲 recording，敢若聽到人啊，出來啊嘛，家陣，唔係亂，喏，就係亂咯。來來先，啊來啊來啊來啊，來抓老先，啊來嘛，給他輕輕空空平平，來來，攏聽到咧，小就是拜三的小啦。好彩無過咧先。無我我吹啊，你話過咧係啲後尾。過咧聲，過咧聲是 reserve for 毛毛菇呢，我寄來我寄來。我半件。那是毛毛菇的聲，那個水的聲是毛毛菇的聲，阮搶水啊、淋水啊、倒水啊。OK，放開。啊，放隻放菜，搶水啊！啊，咪啦咪啦咪啦，講到啲南西嘅 breakfast，哎呦，喲，係咪南西有 breakfast 咩？我唔知，我講 breakfast 你頭殼聽，你頭殼聽咧。哦，做咩事？做咩事？要煮啥物啊？breakfast 我無食啊，你叫我，你叫我炒菜炒麵啦，暗暝食的 OK 啦。我攞 breakfast 哦，食來食去嘛是滷豬佮幾加麵佮卵，因為你袂。你袂去學口食拍包麵啦，物件來食啦嘛。哦，早會春的物件咯。無煮糜，煮糜。冇食。 Hello。這是是誰啊？食過了。維維娃娃。哇。哦，維娃娃，歡迎。哎呦，我無聽維娃娃了。 Hello，聽得清楚哦。清楚清楚，你會啊？你咪。唔知啊，somehow 一隻呢，等陣個未有嘅喎。冇 camera 咩？哦，我知你是一時聲無聲嘅啊。聽得到咩？聽得到，聽得到。開 camera 咯。啊，聽啊。 I think 啊。開 camera，開 camera。嚇，維娃娃。我冇 camera 啊。 OK，我 kick 一出，等陣我 kick 一出。欸，喂，媽媽，你的 microphone 我懷疑啊，是淡攝的數。嚇？啥物？伊攝啊？攝啊？啥物意思？攝就你毋知攝是啥物意思啊？紅攝啊？你在攝住啊？攝啊？哈？哦，潮濕啊！潮濕。聽有啊？聽無？當然聽有。你潮濕的時，用時伊的麥無聲去。是咩？伊會電哈，伊走電走電。我都無，大佬我有一個 case 燒掉的喎。特別你 case 嘛是你會這攝會接的嘛，所以你會趁買彼个哦哈，你趁買彼个desiccant 的哦。我共你講，你當今吼，若是講我鬥 earphone 到伊麥的位啦吼，我是聽會著的。特別伊 Skype 若是吼，伊 go through 彼个電腦若是伊變慢去。會 lag 啊！啊！啊！你聽著若是你會 lag 去 delay，啊無就是一頭無聲呢款。你我做 recording 若是講我家己錄呢，吼是 OK。你是 Skype 還是做伊亂去？吼，就是咯，伊 Skype 未 go through computer 的喎。咩 Skype 未 go through computer？我毋知你講咩。無，特別講我聲無吼，伊未 go through computer，sometimes 伊會慢去。別一人講，別一人講。 OK OK After recording 啊，甲講。啊，來來來，來來，你食咩？聲估了南西呀。啊？特別特別，攏個未看到小英，該線的真好看，無小英的人講話，佢就看我面。你愛去看咧，另外 send 人咧 pictures of 我煮的物件。 Facebook 嘅。啊，你 iCloud 的 link MCO 個了，我你人家了啊，吼，個家家己煮啊，吼，哇，了個研究點新的菜啊，啥物按呢款哦。我個人做 tiramisu。啊啦，因為英吼，有時英，白你是關佇厝啊，就欲做看，你你會白鳥厝啊，佇厝啊嘛，袂走嘛。你食英啊，做彼个啥物，彼個咖啡啥物2400的啊。老公啊，咖啡啊，他咧用 mixer 拍就會啊嘛。啊，那只用嘅。唔係，伊毋是講愛舉頭強，你看拍拍拍拍拍卡一出啦。這是食飽小英的人，MCO 食飽小英啦嘛咁。有人呢？欸，伊愛做 exercise 咪哦。按按怎我？嘛是配配骨骨那款咯。要成 cream 啊！真正用啊！欸，這這是這這是吹風蛋是是只？吹風啊！吹風蛋是是只哎。攏看者，攏看者小英是就是吹風蛋樣行來的。也 mute 咗。唔知小啊，吹吹風筒啊。那，哎喲，就是個煮撈麵啊，這個。啊，加工，攏等看著加工。哇，有一個有一個好料咧，一個糊糯米糯米味啊，一個一個是煮下面學豆豉啊。哦，糯米糊。糯米糊哦，好料，這個這個。我我特特知吼，對你叫彼个 Grab Food 啊嘅。咩？無人做滷啊？無人煮啦，了。哦，這啊。這是糯米哈，南沙啊加工。是是是，按照個飯嘅，按照我看到，哦，毋是米粉嚟。麵是飯啦，伊是彼个蒜頭。不不不不，伊頭前個啊，你頭前個食手邊嘅食兩個底啊，我想是飯，彼个是米粉嚟，定是？啊，米粉啊。啊。無飯無飯啦，乜都飯。這你家己煮啊，搞我死哦。錯米粉。對。你假如我假如講我無聊甲吼，我梗係我我是，無無聊甲安怎好就我用火炭炒物件。哇！喂，伊嘛是用火炭煮。欸，去當叫攏記得，攏攏小英那邊食濟啊，所以當攏攏會看著我我放小英嘅攏會。欸，在 YouTube。啊，YouTube 會看，所以這個糊是糯米糊啊，這個這是南西寄的糊。毋是我，彼个糊，搭一个。你脆糊啊？這是脆糊嘅。我哋啊，看咧小英，我看無咧小英哦。脆糊。這是潮州。潮州，一個我我我你 Skype 內面的小英啊，你去看 Skype 內面小英，那麼你有請濟條糊都在 Skype 裏邊的小英。你記看到底咧落地包、落地落地包入邊嘅，就就就就落地包咪是南西啦，我看一百十英。南西，那一百十。了了，我見我見做 hot dog bun，我媽就愛做 hot dog for breakfast。哦。啊，你所以我家己做 hot dog 的 bun。了，這個咧，這個上面另個 hot dog bun 邊嘅上面來上白呢，三三百一片嘅。得一個，一地壓起來食嘅。哈哈。彼個是回鍋肉。哦，OK。哇！啊，你去食川菜就有了的，回鍋肉。我見食咯，王正菜四川王有開，我會使去買。你去 Asia Market 吼，買彼個甜豆啊辣豆醬。果汁醬啊？唔是，唔是果汁醬，豆漿啦，辣的豆漿。豆漿，特別是辣的。辣的豆漿。有規則，講啦。啊，辣的豆漿。豆豆係咪？豆瓣。辣豆醬。豆瓣。辣豆瓣啊，辣豆瓣。我我係成都這個肉的了。他加上飯。啊，袂使看啦，看落去咱流流喙。了，這個這啥龜布魯啥物啊？我看到你哦，這落地。你話我食過我會背啦，你話過來來過我會厝食。啊啦。 Next picture 是龜布魯啊，阿 John 有去過你厝咩？無，阿 John 毋捌去過。我毋捌。喎。啊，一人就毋捌去過。你來食過我的物件，較客後會來。嗯。哦。我有食過。係咪有啊？係咪？韓國的鋪食，韓國的鋪食過。是咩？啊，攏有食過。有我去，有我去你厝，你煮過一道予我食，你厝。呀，我袂記啊。我我啊，我有我食過，你厝，你煮予我食，敢若我一人爾，無無，你翁佮你囝有佇的，然後有我一人爾。阿龍有阿龍有做一個，阿龍有做一個。啊，你講哪？好亂食，我袂記啊。我我是無通食，你通有好命。南西啊，毛毛菇有啊，毛毛菇本有啊。毛毛菇有，毛毛菇有。嗯，無啦。啊，John gathering 啊，當當南西嘅做嘅 OK 哈哈，對。兩個咪提拉米蘇呀，無，等下，等下你你這個是落地咧，我看伊發的，我就佇 Instagram 面看到。有的 cheesecake。白葫蘆，成個白葫蘆啊！你看，伊是 pumpkin 落，伊是 pumpkin 落地來，特別用啊，有的 cheesecake，看成個有的有的 cheesecake 啊。哈，你看頂面燒掉淡薄的頂面。誒，都係啲，加加係啲。一最最最是 Eliana 煮 nasi lemak，按呢水的。啊，這是炒米粉煮的。哦，炒米粉煮的是得一個，炒米粉煮。哦，逐擺咧吹風蛋的是就是炒米粉呀。毋是毋是毋是。Ellie Ellie。 Eliana 逐擺逐擺吹風蛋的是一句來。啊，你我毋知。你吹風蛋。欸，我面上袂來啊。有一間來人的名名做吹風蛋，吹風啦，吹風啦。吹風蛋啊，呢個。唔知一句來啊！哦，一間我真係是諗乜事，一個家己個買緊招緊招曉啊！曉啊！欸，我會我會知啦，唔知煮炸咪哦。我翁食緊食炸到會了。哦，我佇新加坡無趁斬，你去到咱新加坡。你去 Bedok Reservoir 你去 Bedok Reservoir 位有間招站。我愛去 reservoir 食個。有 final。你袂使出，亂亂袂使亂亂擺物件，伊個果子咬落塗跤攏袂使抾，會著學講的。哦，我想啊，我想啊，到了這是新加坡啊，哈。應該那個站是政府的，你袂使擺呢。It belongs to the government 的，所以 even though 伊個果子咬落塗跤攏袂使抾的。欸，咱往新加坡想啊，抾來抾 serious 咧。嗯。欸，這 serious 是伊講伊 foreign worker 啊，用大 dorm 的啊，dormitory 啊。 dormitory construction 的，你講的啊。是好事啦，伊掠著按呢濟是好事，意思講伊捌愈掠。掠著就是較用咯，較用快快 solve 的 problem。因為 dormitory 用誠濟人，用當今吼，用都是用有 symptom 無 symptom，用分甲了 check 了，甲了入去 test。所以掠著按呢濟，so actually outside of dormitory 的 case 無講爾濟。哦，你看，加了是 foreign worker 來的，掠著了。哎呀，三班鳥哦，成個講。成日講下咱 order 彼個外口的啊吼，成日講 food panda 物鬼啊，你看啊送來的啊。但是毋是講新加坡本是有一間送 food 的了，伊伊伊伊本是 positive case 啊。 McDonald's 對啊，McDonald's 有個對。哈，按呢我嘛誠危險。所以我隔了家己煮，無無無出去買，無 order 咯，隔了佇厝煮咯。所以我三十二日 CB circuit breaker，我本大日煮咯，that's why 啊，nasi lemak 出來了。好啦， nasi lemak 出來了。做家己煮咯，就是按樣講咯。啊，盡量家己煮啦，外口買較少啦。外口你都毋知，其實毋知佗落佗落會著著啊。講了講就對這這攏煮這啊 nasi lemak 的 sambal 哦。啊，只煮嘅講我陪陪講者，你我紅只間食，我啥物煮？我是用啊，你煮嘅話，番椒乾咯，番椒乾了啊，番椒啊，你叫啥物啊？你講嘅 process 嚟看，番椒乾，我無番椒乾。有serai。哦，長毛我無長毛。有lemongrass。 I think 番椒你會使用 Fresno chili 啦，到美國。 OK OK。啊，我是會用 sambal 哦。欸，我會去菜店，我會去店會會買著番椒乾，特別我是我厝內無。你若是有影 desperate 的時，你會使夾番椒家己 dry 咯。啊，喏，你買 fresh 番椒，也去 oven 吹開打。用 chili 寶刷刷啦，一包 chili 寶食得落買著。 chili 寶啦，chili 寶乜得我就是 chili 寶嘛，chili 寶就無通買咯。無咩啊？係咪講咧？係咪講咧？你是加白了的。我真歹買紅番椒，我無咪有的，我會吃只嗎？我特別記得人點嘅。你番椒不無啊？你白白條的紅番椒會使了。不不，我是欲買番椒乾，我若啥番椒乾啊，我所看的番仔煮是敢若是係番椒乾，個係加。你番椒乾，你會曉會曉會曉按怎 process 伊哦？個係 blender 喲。厲害你愛煮過伊先。啊！哦，等陣等陣，有一人講，有一人講，我袂學你，我袂學插米粉講伊 process，攏講攏個 add 係嘛，我個知。插米粉講滷的 process，嘛講 ingredient 啊，尋 process 嚟講。啊，加了入 blender 加。等陣啦，所以你番椒乾是無字無寫啊？番椒乾，無字無寫啊，番椒乾。啊有啦，愛番椒乾愛煎頭先啦。啊，煎咪較軟啊，無啊？欸，迄個迄袂曉煮的人，彼個不食要緊的，知影？你就講番椒乾，敢點加落去，我是一頭咧店的夾出來，番椒乾下落去，blender 嘅知。只啊成個呀！就是咧，特別搞講。我番椒乾，加了買轉來，我洗先的，我洗了，閣再拍到對予伊焦，了我收佇船拄了，我用是我慢慢用。你摻米字的，敢若下落去，抑是你特別開米字出來？你愛加落嘛，摻米字落去，我根本你烹的時本是烹較脆的嘛。接 blender 加的是。哦，OK OK，所以就摻摻落去加啦，細細啊，摻摻。我你毋是有有啊種毋是有 Vitamix 還是 Blendtec 咩？我有我有，係你我有，我有 blender 我有。有 Blendtec 哦。我有，我毋知啥物。我有攞，我有幾若有攞嚟。嗯，來變按怎摻咖喱摻啥物？按怎我聽你講呀？是毋是？啊，葱頭薑薑。葱頭薑薑，我無葱頭薑，無叫我葱頭葱薑葱頭薑無嘛 bawang 咯，red onion 咯，啊 red onion，red onion 啊，red。了我加了落去加加加加加加，唔得加，了落油豆米咯。 OK。入面。你無加 belacan 咩？有 belacan 有啊，咁樣講了咩？無啊，我無聽著啊。你等陣，你講咩？你你等人講唔係講，係一人講，係一人講，講個了，講你 process，無我是伊講的時候，別人講話是伊吉伊聲去，人人嘛假啦咪講係講成。你講你特特嘅 process 個了，你講個上擺上家，你問講個上家，這個阿龍的的 auntie 講個嚇嚇，你夾這個反正係係啦，你就會啊。這應該，無看過是啊。我我我我是。加起來了，我就夾起來。等等等等，頭頭講頭講起頭講起，咱個來咪講係講，來頭講起。 Hello。啊，continue 講下。嗯，頭講，哎呀，你 blur 喎，你 blur，你 turn off 你 blur background 就無，我看到差別好。不要緊啊，不要緊，不要緊。你成個 sensor 那邊。啊，呀呀呀呀。啊，了咪，啊，continue 講嗬，啊，了嘅係杜米咯。無頭講起，我唔知，但係你 miss 掉佢幾若個 item 咩，我無聽著。啊，見晒。嚇，start 過啊？嗯。殺殺殺。得佢啦，講。講嘅。講較到去啊，別你頭頭按怎殺？你講係團椒乾。番椒乾，番椒、蒜頭、蒜頭餅。 OK。 Belacan belacan 我是舉去 toast 過先，我佇仔位炒予伊焦予焦予先，了啊 belacan 了啥物啊？淡薄淡薄長毛。哦，長毛嚇對。淡薄，薑講了嗎？啊。啊，了加了 blend 咯，加了 blend blend 加加了加起來了，我就舉起來下油拄麵。拄麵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 了，我就拄麵好，拄麵佮伊起油，起油了我放一邊後先，放一邊了，我閣再落油，我切啊大蔥，大蔥落去啊煮，予伊伊大蔥甘味落過了，了按呢大蔥是切按怎？落去炒，切一粒一粒，還是一條一條？你大粒蔥？啊，大蔥切，哈哈，一條一條。 OK OK。炒炒大蔥炒炒甲伊淡薄軟啊吼，大蔥了淡仔按呢拄麵了會三擺我就下落去咯，炒咯，炒了愛下 ikan bilis 嘛下落去咯，了煮煮煮煮就好了。欸，莫下 ikan bilis 閣使下別項物件，啥物物件？哦哦，袂記講了，我有下淡薄阿三果水。哦。了了淡薄啊 gula melaka。啊，OK。 OK。我會使 improvise 啊，這啊，了鹽。 Garam secukup rasa。欸，啊糖啦糖吼，糖鹽就對對的啦。糖鹽加淡薄阿三果水。 Because 三三擺。較有廿款。你若是買三擺特別特別特別甜，我自己食特別甜。OK OK，會曉啦會曉啦，搞搞。會曉啦。會曉。嗯，幾時愛煮？那等毋知。我 I think 我 next one 啊，我 next next one 應該是我的這個準備本身。欸，tapi 真賭爛的，你知哦？逐擺人 share recipe 吼，share 了吼，了就無煮的，真賭爛的。係啦，我煮的嘛。啊，有人叫我 share 吼，我講吼，了尾後伊無煮的，無年無月的，賭爛。對。嗯，我買 share，我問伊，你是毋是愛媽仔煮先？你媽仔煮，你媽仔過來做啊？我講。無，這 record 了嘛，這錄起來啊，袂使錄起來啊，別打人愛對去對聽，使去聽啊。嘛。你 rewind 倒轉來聽。哈，因為你聽咩事哦？當今啊，我欲煮呢三擺物件吼，我特別出去外口煮，當今真冷就欲空道咋，一道兩道呢，我袂出去外口煮咋。我到厝煮一個小早早會炒早會炒飯都炒飯個 OK，哇是欲煮按呢拄麵拄麵物件，我特別去外口煮。OK，來我個接欲去看，接欲去看小英，啥物件？你無啊？你 food 的 fan 咩？over 你的。有，still still 袂。你睇你煮牛奶係咪？裝你國輕輕康康是一句啊？是是。 Sorry sorry sorry。那加公司啊？我袂記講我係你配。你配啊？唔配。是，我袂記講我係係你開掉。哦，你是你買？欸，這吹風筒是是啊？吹風單，吹風單。無佇啊，吹風單。你看到你度假菜 picture 就是煮的咧，度假菜。等陣我。喂喂喂，是啊，應該是我啦嚇，毋知別人閣有煮哦。這個想講，咱對小英講成，這個。啊，對小英講啊。這是啥物？這是啥物東西？這是糊的，有這。這是麻辣呢？這。哦無。水煮魚。啦，阿三糊來啦。哦。愛水爾對阿三糊來，tapi 我用 packing，如果啊，我買無 rempah 了，因為 rempah 淡個了無開了，所以買 packing 咯，買 packing 來。你吹啊，你夾來吹。夾來，你煮了先咯，你會 rempah 吼，煮甲彼個啊，炒了洗了放了彼個菜，彼個麵雷丁蘋果了炒炒落去，了你糊吹了一半，閣來倒去咯。啊，OK。啊，糊吹啊，英英清清啦。了閣有別路吼，actually 我 KL 啊，這蝦米粉有啦，nasi lemak 佮料粉有，真濟人賣咯，知哦，真濟人 delivery，是講我共推共帶家己自己煮爾。家己煮嘛較好食，較濟料。是咯，我毋知啦，tapi 本是暑假家己煮咯，tapi 講著 delivery 啦，蝦米物件本有啊，我先講，你食蝦米物件，敢若人用有人賣。哦，個了上家你 doorstep 嗰度，KL 了啦，我發我唔知啦，啊 KL 你食極啦，啊你食下面，個了本有，啊，個了 delivery，啊個了 WhatsApp 咯，個了 WhatsApp 擼啦，每攞外賣啦，那是攏抹都有啦，那落啲真奶下面嘛有。搞做生意啦呢？我做生意，樣不如個了直直轉了，樣會腦就搞啊，個了轉哦。有人了煮的數。誒，我是講，嗱，我是講，你這個那個啊，那個啊，三針吧，有有五個，那個 present 的。啊，哈，你是啥物啊？哈，你是東坡肉來。啥物？東坡肉。哦，東坡肉，啊，這個個就係哈你。 Give wrap。啊種愛白間款的哈，呢個是 tradition 的煮法，這款。哦，tradition 的煮法，伊是白粽來的，白粽白粽的水草。啊，白粽。啊，你遐個叫咩葉？白粽的水草來，伊白粽彼個草來。我知我知，叫名我對好一塊一塊白。東坡肉，哦，你五五，你講蝦米白，你愛知蝦米白是？無無無無，伊個彼個。彼個一條線是包肉粽的線來，特別是包肉粽水草水草水草。水哦，水草水草水草哦，啊水草，伊是伊是在啲水彼邊界。水草是叫豬卵卵，就是這 episode 咯。叫咩？叫咩？係啦，叮叮當當。 I think 是這個來啊加工，我 mute。因為頂擺頂擺人是用這種來包粽的嘛，嘛你人家講用塑。用彼個 raffia 的啊 plastic 塑啊，raffia 咯 raffia 啊啊啊，來包啊，好啊，台灣 plastic 啊，也是咯，是咪接啲物件？這這個敢若我有 raffia 係粽我無買。啊，是咯，敢若 raffia 哦，是咯。你 imagine 伊本2點鐘咧，水內邊。那樹皮咧，樹皮，樹皮咧。有即係個 eco friendly 咯，佢話個個咯。攏去外口扮草咯。欸，我有種的，啊咧 lotus 的葉啊，lotus 啊。啊，對。又來包粽的啊。粽毋是 lotus 來，粽的是滴來。糯米雞啦，lotus 的葉你來做糯米雞。我愛做，我愛做包粽子粽。粽葉毋是 lotus 來，粽葉是 bamboo 來。啊，粽的葉是滴來，毋是 lotus。Sorry，你荷葉飯、荷葉肉，伊伊個荷葉伊個葉，嘛那會使做肉粽，咬甲伊伊茶出來個了。特別無相的，你知哦，這個 lotus 的葉哈，加另加包荷荷葉，彼這是兩種的咧，無相的。啥是吼？毛蘑菇吼。對對。啊，毛蘑菇吼，無相的吼，我會記。啊，這毛蘑菇，攏講看到毛蘑菇的聲音哦，我無看無看到毛蘑菇。無無無，bamboo 的 bamboo 的葉。對，bamboo。對，對，落落得是包糯米雞的，呀。啊，無糯米雞唔是，彼是荷葉飯，荷葉飯，lotus leaf rice 嘅是荷，嘅是用彼個，咱食青的時啊，啊伊伊拌啊哈。嗯，欸，閣有一種是真仔長的，伊上加彼個醃的，上加啊，彼個醃的葉的。你頂擺我人買幾條買麵的時，翁共來包幾條包麵予你的，你記哦。伊是佇路邊會食的，伊的葉的 shape 吼，上較醃的葉按呢款的。伊毋是香蕉葉咩？上較芋頭芋頭的葉，毋是，因為頂擺阮厝，阮厝開咖啡店，我人有賣咖喱麵，彼個咖喱麵啦，賣叻沙款物件嘛，了用彼個 supply 麵，彼個燴麵予我人的咧，supply 燴麵較幾條吼。頂擺毋是用竹籠底的嘛，頂擺是用這種葉來底予我人的。哦，攏攏知哦，這個攏會記哦。袂記，會記了吼，了頂擺無錯，頂擺舉來包幾角的，三角形的彼種葉。幾角，擺我人細漢的時食幾角，毋是用報紙的，是用這種葉來包的。哦，我毋捌食過喎，I think 我食過個那是報紙，報紙佮香蕉葉。啊，報紙了呀。哦，我特別我基本是捌看過，我基本咧食過是用這種葉來包的喎，炒粿條本是覺得用這種葉來包的，伊伊的葉的色是上加芋頭的葉的，特別伊的是上加 marijuana 咧嚇，伊個咧，伊較 solid 咧，伊的葉較 solid。芋頭的葉，芋芋葉還是樹珠？有芋葉。芋葉，等我揣，攏揣看芋葉，按怎？應該。因為伊真正香的，伊伊包了吼，你開起來吼，伊就是咧香味味個了的。嗯。啊，了點解我人共彼個幾條 supplier 啊，用 supply 幾條佮麵的麵條予我人的彼個。因為真大咯。彼個 van 吼，伊是用這個袋的，啊真大的曉，伊用這種來袋幾條予我人的，伊無用 plastic bag，無用 plastic，無用報紙包予我人的。佮伊個 friendly 來是。哦，是叫咩啊？friendly 啦，頂擺頂擺可能用伊人愛彼個幾條香嘛。愛啥物夾香咯？我嗰時係拆過夾伊係番薯，誒番薯啦，青椒葉，青椒葉係。小放青椒葉。哦，是叫做咩啊？講嗬，70是放彼種。阿莫話。阿咩阿莫？阿咩？阿莫話，哦，叫做咩？大羅嘛。大羅鹽啊。哦，大羅哦，鹽咯，鹽。大羅。大羅伊解解，可能係大羅伊。哦，但我好難看，我好難看看是唔是咧？我嘛看伊問啊，反正他媽本感冒嘛。當然 producer 講話時知道。哦，大羅會曉，哦，按呢，有啊，是。特別嘅 picture 嚟係咪？伊上個大羅就特別伊毋是大羅來。誒，毋是啊，特別較大咧呢，大羅曉。特別像一聲白面的呢，可能。哎呦，一嘴聲，一嘴聲。一嘴 plastic。大羅曉曉是啊。啊，這這是毛毛菇啊。是啊，錯。誒，這裡愛包物件無？毛毛菇。大羅啊，你無煮啊，是剁嚟啦。是哦。這裡曉，咱看是唔是這裡？啊，伊去日帶的食。對，日帶。啊，伊剁的啊，伊是你大佬，袂使食咯的。啊，但是毛毛毛毛菇伊就是去夾彼個，後面見予人看咧，開 plastic bag 所以 mute 啊。嗯，你你你看看是毋是當今 YouTube 的這個啊？啊，南西，會看著南西。我看袂著哦，我毋知攏 send 你個了。我一看是 message 爾，佇彼個 chat room 會看著咯。嗯，伊毋是哦。因為我用電話，我用電話。你看，你看這個保險啲看是毋是？共我看的像。看啥物？像甲，但嘛，你講你寄到佇 chat 內面是毋是像？啊對。我看著是這個一個 link 爾。伊只黑色的咯，好的。哦，等陣等陣毛毛菇來啊！對哦。等陣毛毛菇，啊，你無 video。咁啦，我叫你看覓伊個 picture。毛毛菇我無 video。毛毛菇你無 video 啊？嗱嗱有啊。無，你無 video，你 video 無開。開了啊！毛毛菇嚟到咯。 camera 啊，呀呀呀呀呀！啊，嗱，這就是荷葉啦。看袂著伊。啊。荷葉。看著啊，這種是荷葉咯，愛拍打先。哦。啊，誒，這裡伊會開出來個，伊開出來，成個一個斑咯，按呢看呢。哦，啥物來 actually？誒，這啥布呢？來清清你無？清啥布呢？係，成個一個布按呢。呀！愛愛煮正，才來用啊！用的是愛愛愛浸過水，免煮，愛浸過水哈。因為你就是愛伊的荷葉。哎呀，你咪咪來啊，咪咪啊，妹。我看著咪咪，啥物是荷葉咧？咪咪，hi 咪咪。 Hello。太陽咪咪。叫咩？我看咪咪。不要，免看，重要。看，咪咪電啊，無通出去啊，這擺。哎呦，咪咪，變個出面，來出面，叫咩？出面，咩啊？Alex 叫咩啊？誒，最最做笨 cheesecake，哇！阿伯阿伯那邊啊？得咯，那邊有小英眼睛。我做的，我哋都有做啊，我想是我哋都做，是唔是？我冇做。哇！你落來有做啊，做啊，我頂你就實做啦。好食啊！用做爾嘛，第一用做的啊，你用做袂 feel 的，袂 feel 的。咩做做幾若到尾後，伊的物件我 already 無用錢啊，阿夾放落去。哦。阿夾夾放落去啊，咁你規條的 cream cheese 放落去，跟奶放落去，啦啦啦，搞掂，咁麵粉。你可以逼啊！啊逼爾，比較可以烏煞。誒，這個閣有這個炒米粉，我做這個日本仔食，做腰啊，你是腰啊，你是烏ナギ啊？烏ナギ。unagi 咧，後尾咧咧，一直食 unagi 後尾是叫叫，哦，後尾是叫啊。ramen egg，後尾是叫嚟。我係你叫食緊係水，好食好麥嘅。叫 miso soup 啊，你嚇啊啊啊啲自己咧。軟。你這 ramen noodle。會啦會啦。日本啊，食食呀。我一放嘛，點點煮日本啊食。搞個死個人聽落聽。熟熟啊，出嚟個啦，真正真正做未啊？等陣攏寄只一小影，我 make sure 被看過了。哎呀，這反正攏講寄咧 chat 的小影是攏訂唔到的，下，逐擺下頂。有的人規個人開一訂到 snapshot。一注來下，等我看一一個。哦，彼個吹吹吹風蛋，吹風蛋訂咧是絕對是吹風蛋啊！我毋知絕對是吹風蛋喎。我毋知喎。無啦，而且嚟南西南西行，你我都你 snapshot。哦，這糯米糊我把你看到。哇，水哦，那 presentation。這是南西做啦。欸，毋是喎，這炒米粉。啊，你糊啊？啊，來講。喵喵，豆豉啊？毋是豆豉啊啦，彼個是家己做出來的醬來。哦，豆油。無 recipe 的家己做出來的，其中有蝦米就放蝦米。哦，一粒一粒的啥物來？哦哦。係咯，哦哦啊，哦哦是黑豆油，了有青頭餅，哦，番椒。嗯。哦，豆油，哦哦，安怎？阿三哥。哦哦，一粒一粒，安怎會變黑豆油咧？無一粒一粒是伊的葱頭羹來，葱頭羹，葱頭羹來，下落去哦，旁邊我食個豆豉，我嘛是食個豆豉，我跟食豆豉可能。食一粒一粒誒，看，我好食。我 zoom in 嘅，我 zoom in 嘅，我 zoom in，福建話 zoom in 是叫 zoom in 呀。是咩？欸，阿龍阿龍，睏咗未啊？阿龍啊，未睏。福建話有 Z 嘅聲嚇？嚇？咱係講福建話無 Z 嘅聲嚇？無誒。所以咱嘛是叫 zoom 哦。 zoom。咱叫 zoom in 啊，福建話，你個 zoom 入去，zoom 入去。你是叫放大？放大。放大不會使啦，成個嚟料福建話，福建話，福建話嚟嚟料啊，咱叫嚟料毋是啊？嚟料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 ，直接叫啊！阿咗若若是福建話無這，按怎有種子抑是蝦米伊個準準呢？嚇？按怎咩？準準是 C H 嗎？準準毋是，準準是 D S。準準的聲可是準，都毋是準。哦，毋是這個啊。毋是這，長本是 C H，C H 聲長。是長 H 是我是叫。C D 啊 D S D S 哦 D S 嚇，長長若是有 H 咧，就有人 spell C 啦，C 特別 T S 佮 T S H 是長長我長長。哦，OK，做工做物件會做，做是 T S D D S 啊，哦，D S 係 D S 嚇，because 咱無做工啊，欸這是啥物？啊啊，看看啲這太水呢。這是牛奶雞啊，煎雞。哪來啊？牛奶雞、咖喱雞。哦，咖喱雞。你該夠煮了死啊！我若是講大個你，我就是食3500的話。你個南西挪人啊！你個南西挪人我死。我嚟啊，係你紅菜頭個白紅菜頭，無你紅菜頭我炒個啊地盤。哦，炒個地盤啊！哦，蛋粉，蛋粉，哦，我知對，我白菜是有食過。我意思說煮物件的，我厝還沒，我成厝還沒，我自己出來煮。夠變，夠變。蝦米味素？用定。啊，這個也無咯，這 normal 了咯，係蒜頭、鹽，哦，淡薄，啊，反炒炒清炒啊，反啊。你食個咧，係咧韓國的啊，咧水水的，這樣啊，對唔對？哦，哦，無無無，是別個咧。無，這是清炒的，我清炒的。哦，清炒。了，後面來，因為咖喱味素誠重啊嘛，菜嘛炒甲清了無？對穩啊，對穩啊。了，這個係咪零之間啊？糖水啊，糖水毋是零，無啦，本是四川放物件啦。我有四川放嘅水嘅。經攞是所放經紅棗，誒，迄個叫啥物？Lotus seed。加是絲瓜湯嚟咯。加迄個 peach gum。peach gum。 peach gum 叫啥物啊？哦，我知啊啊啊啊啊啊，叫咩？係咪叫咩？Persimmon。唔是，persimmon 是啊是桃膠。桃膠，桃膠叫咩？哦，桃膠啊，桃膠。桃膠。呢叫桃膠。桃膠是伊個伊個長的 set 來啊。伊是堅果還是 lotus seed？ lotus seed 來，我係 lotus seed。堅誒堅果是長得軟型嘅啦，圓圓嘅是 lotus。我未看到。lotus 係咩？lotus lotus 土土果啊。Translation 個係桃膠先至土土果，呢是 peach gum 嘛？哦，土果啊。哦，兩個字咧，個字咧。啊，個字咧。這是 pesto 啊，哦，pesto，哦，加加 calamari 加 sotong。有 grill sotong，有好食哦。加 roast tomato。有 pesto 嚟講 pesto recipe。 pesto。 pesto 啊，pesto 咪是 sweet basil、olive oil、 basil 加加面 garlic，嗯，加加啲 nuts。 pine nut，特別有但我無 pine nut，是我用 almond nut。啊。哦。 pine nut 貴啫咩？pine nut 貴啊，當金。 pine nut 大陸本貴啊，當金。所以我用 almond 較濟咯。 pine nut 了，淡薄淡薄鹽咯，淡薄鹽就 taste 咯。誒，你捌煮 garlic 哦，你 basil？有有有有，我係我有放淡薄 garlic。我捌食一道吼，到佇一個 fancy restaurant 內食到啊，用是做你阿你阿三叻沙嘅 pesto 較好食呢。阿三哦，我知我知，用迄個叻沙葉做的叻沙葉。哦，叻沙葉啊。我知哦。你上當時上叻沙。伊上個叻沙的味咯，你知係是特別 pesto 的 texture，because it's sauce of the spaghetti。伊無吃，伊無吃吃過啊。使使 drizzle 吃過咯，新加坡想 reduce balsamic vinegar 呢。會做會做。啊，會啊會啊。然後 instead of 伊伊 mackerel 係去煮個軟軟係，你使夾伊 grill mackerel steak 咯。 fillet 啊，mackerel fillet。 mackerel 係 fillet grill 啲。 Fusion Malaysian food。新加坡有真係濟按呢款的 fusion 啊。 OK，對咯。啦啦啦啦啦。啦啦。這今日食的。今日食的。油茶。啊，即係炒粿條第第一號名，係炒粿條。啊，我閣無趁出去 exercise，我看 after this 都真肥啦。伊話欲食驚。這飯是彼个食個煮米的呢。伊是 Wild rice or mixed grain？嗯，伊幾若幾若種米差不多就會煮咯。啊！你講若是到底 podcast 是聽到人曉，這個 episode 攏就欲過去 YouTube 去看，YouTube 看該看到笑，應該攏爛該流。這個是這是裝嘅南西嚇，這是。喂，這是啥物來？這是啥物？這是這是糖醋糖醋排骨。哦。伊是用烏醋。烏醋和糖。特別濟工的這個，這個是攞排骨愛愛愛愛鋪油。無愛愛愛煠先，煠排骨先。哦。煠半點鐘本不要緊。我煠係軟。煠了這個排骨，煠排骨了愛愛煎啊，煠啊排骨愛生，生甲烏醋。這是人拜一煮拜五隻啦。啥物意思？你濟工嘛？啊啊，濟工是。拜一煮拜五隻。誒啦，這個了你生了過後，你就舉來煎一下咯，煎了過後，了閣該舉來炒豆段，所以伊的工是三三刀三刀工的這個吧。啊，落來很了炒的是彼個烏醋的汁，倒倒段落去咯，生的汁倒段落去，了啊放個啊放糖放糖啦，小尾較放糖，放糖落去炒，按呢款爾，才用一誒才用爾這個，特別好食。糖嘛用。嗯。用啊，好食。那這這是 unagi 本啊？你本做 unagi 啊？這？這個是毋是？這是 teriyaki chicken 來。哦。啊！我厝無人食 unagi，所以我無煮 unagi 的。食糊爾嗎？煮過，厝無人食。煮好家己我我家己本無 suka 食。啊哦。嗯，對啊。這是 teriyaki chicken。 Teriyaki chicken 你係豆油嘅湯啊，做 teriyaki sauce。啊，買買買 teriyaki sauce 咯。哦。我昨昏嘛做呢 teriyaki。啊，買 teriyaki sauce。用用了啦，放。誒，我炒飯就是係 teriyaki sauce，我炒飯是。teriyaki sauce 就好用嘅，係咪鬼咪用？啊，那真睇誒，我是個炒飯較甜嘛，所以我係 teriyaki sauce 炒啊，然後個這個啥物？哦，這是燒肉，燒肉炒米粉，這是普吉幫下。燒肉加阿料嚟啦，spaghetti 嚟，spaghetti。 spaghetti 嚟啦。哦。我個係燒肉。我料啥物？啊，olive oil，olive oil。啊，叫 olio 啦。 olio。無醬的 spaghetti 啦。哦。但係炒的 spaghetti 嘛叫 aglio olio。醬是伊個油。誒，等陣等陣，你按照煮的講下。是煮的啫。這是普吉幫忙煮的。這個。我個想後邊的。哦，咁了呢，下落去啊，好咯，咁了落去炒呢，好喏。你看你看。欸，我共你講，我共你講，真濟人啊，真濟人不要講按怎煮物件啦。真濟我問真濟人，共你講哦，你嘛是係這個係你去你去你學的很差。無你知做咩事哦？伊人無寫起來的，所以伊人家己做的是伊人會曉做，但你共人講的是是 miss 一個 step 的，actually。你成日，actually 我本身我呢。啊，應該我係物一種物件，一種物件，個了是用 agar agar 的。了看到 kitchen 有啥物都 agar agar 用，了煮了底煮了底成款的。了攏講袂對我是我就無啥物曉講了。你平常誒 spaghetti alla olio 是你用蒜頭，你切伊幼幼，然後你加番椒乾，你切切伊幼幼本，然後你炒個淡薄誒橄欖油，我炒個橄欖油。炒炒一湯的時，你一湯的時，你 spaghetti 就過煮了，你油的 spaghetti 內面，蘑菇食叉燒咧。燒肉，燒肉。欸，攏係 root 呢？按國中你講話。無不要緊，不要緊。 Sorry。我我聽。我無看到啊。我無看到。你燒肉一條咧。你特別講話，你特別講話，啊，看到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 ，燒肉。水啊，你拄好。對啊。啊啦，蘑蘑菇真正大條啦。哎，thank you。哎喲，蘑蘑菇你會按呢大條。哎，感謝。蘑蘑菇啊，敢若去釣人無看到兩個了。啊，後面的蘑蘑菇你這條燒肉啊，我切做臘臘餅啊，就食臘肉啊。食條，你買啊是家己做的？我買。無無無蘑蘑菇。買買買，肥肥大大條。我有做燒肉本，我無翕相。哎呀，我愛做燒肉，特別啊，你做燒肉時啊，你會電爐啊，加垃圾哦，我本來就我噼噼啪啪啊！嗯，啪啪啊，我大便。對啊，你規間厝個了味著煙的味個啦。有味。嗯。你你放一陣一按鹽佇頂面哦。哦，正對啦。伊會出的。一鹽了，過後你加咧壓咗一出一出油了，出油了，伊油燒的時啊，哎呀，真係麻煩啦，做一點攏清氣。我燒雞我較驚，燒雞有影是規。嗯。英國中後擺你 testing 也，你頭一個頭一擺鋪的時候，你 testing 也伊會破的位吼，你向下跤先。嗯。然後你你你你把骨啊補伊補甲伊食了後，你共冰都頂過來，你就袂噴了。嗯。欸，特別吼，特別伊毋是講伊噴啊，頂英國中講的吼，伊是有當時伊個伊個出油本，伊個油吼。就就你 oven 的 pan 咧，你一抓時變做一燒的油的味咋，聞愛。啊啊哈！我會噴，我會噴，我咋得到 oven 冇事呢？別別別別，OK，來等等我去，我看到你笑。咩啦？係一個壓壓啦，係頂嘅啊，係咩？做一個 aluminium foil 壓壓冚起來啦。特別你愛補伊，下你咖喱咖喱嘅時，你嘛著開。嗯，對。你broil 啲冇辦法啦，但啊，到時 broil 時，that is when 你劈個自己嘅啦。就是做小巴，你就都可以開啦，冇啲啲。普吉爸爸走起下，普吉爸爸走起下。哇，攏佇講。哦，嗱嗱嗱嗱嗱，這這你這啥物炒靈牛？炒靈牛。看著啥物炒哦？這我看我的 fish 入面哦，有啥物物件買太久了啊？啊，咪殺久了係啊。落去炒。哈我擺去 restock 了嘛。了個這啥物青豆加？青豆加啊哩啊 potato。哦，個卵嚇。哦，有白色是半嚟。Green pea potato 加卵咯。哦。有卵嚟牛炒係 sauce 係咪 sauce？伊是 oyster sauce。哦，這個 oyster sauce 呢？哦，個香膏。啊，有係雞絲。搞個絲啊，嚕！個吉豆。有個，有係係你 baby corn。 baby 了有係一個啊膏。水水水，來這個咧，這個怎煮的這個白物件？白。米背背怎煮？背啊，白背。 OK，來這個是南西南西吹女講。白背。南西吹女。南西你吹女嚟講。我係吹女啊。嗯。一講未吹女啦，唔要吹啊。未曉啦，你女啊，定 just 女啊？吹女呢，just 女呢，女誒，這個吹女真濟人袂曉是講做咩伊袂骨嘛？伊嚇對，會焦焦嘛，是毋是？誒，等等等，閣有另外一本，你你我做係一個做這水，做這開，免麻煩的啦，你你的水吼，你的水是伊骨佮你的卵相對了。我無，我做。就是講你啊，你你你拍了你的卵吼。了你看伊是 maybe 是啊100 ml，了你水就100 ml，按呢講。啊，無你用伊殼嘛，會好啊，大家用伊殼咧。啊，啊，得用伊殼啦，按呢款。了了，你你 steam 的時吼，吹的時吼，你是吹，你直直開伊殼吼，開伊蓋，予伊會冷，莫予按呢熱，因為真濟人熱是因為伊傷熱，了你直開哦，無你就放一個肚。予伊的彼個蓋吼開起來淡薄，放一個肚塌掉伊，放一個肚塌掉伊，了吹是四粒卵吼，吹後個8分鐘大火就會了。啊，就會了的。所以你你莫留佇邊角咯，莫講吹好了吼，莫舉出來過，你就你特別較緊舉出來，一舉舉起來你就舉出來了，你莫留佇彼邊大大彼邊角，伊會扣倒轉來過後。是放佇彼邊角，扣倒轉來。啊，好了。你入來煮喎三黃蛋，三厘米。啊，八。誒，等陣，唔係，嗱，比方講你時候，別講是吹女個，吹女嘅我吹掉，我但是無上無上 recipe 啊，唔使你知道 try 下，你特擺你是講是上下 one to one 嘅 ratio 啦，你成是一份一份卵到一份水啦，我較濟是按怎我講成 tip 就是我敲我卵入去彼個彼個鳥物件拗的位，了拍拍拍拍了看伊就一份咯。了是我個加落這份的誒 liquid 入去，特別我加的時候，我是加 chicken stock，啊，加 chicken stock 嚇，特別我毋是做加一份一份拄一份，我是一份拄份半，所以一一隻卵成個豆腐，然後呢出來，我是搞哦。這個是日本人的話啊，一份份半，了啊，伊個我用我用 Instant Instagram 吹，我用 Instant Pot 吹。 Instant Pot。我用 Instant Pot 吹，特別要緊要緊，就是伊個頂面你特別夾 foil 冚了，伊個頂面可以按按。嗯。嗯。啊有可能做本。我是冚死火呢，大大鼎嚟 the stove 為主，冚死火。我頂面係一個 foil。啊，我們是我冇係，我下面冇係啊，你看吹呢？啊，你有見嘛？好煮就對有去，哦，你係度，你係度，對，可以變成哦，嗯，嚟了。了你頂面係咪？哦哦，你有見嘛？好煮就對有去。哦哦呢？哦哦係咩？哦哦，係你啊？嗯。迄個炒啦，頂我做了燒雞嘛，無你內頂面啊，你內頂面，炒掉你內頂面成個是有豆油佮麻油呢。咁，了彼個湯咧是濟湯來，是放佮了个 mushroom 佮彼個水瓜來煮的湯來，是濟無放肉。啊！因為這個咧，彼日咧，我的 nephew 講，伊真啊少念食雜飯，所以我佮了煮應該成雜飯款放掉。哎呦，你夠善！所以你看我放的盤，佮了是鐵盤來，佮了是雜飯盤。嗯，你哦，你雞咧，成個是燒燒雞呢，燒雞嘅來炒。燒雞，燒雞佮佮燒肉來炒。啊，因為我食講早一日食燒雞嘛，了有春嘛，了共你炒啥先食款啊，先食你燒雞春了，毋是共來炒呀。啊，閣再食袂了，做菜尾啊咯，敢無？哎呦死啊！我咪6點鐘啊死！哎呦，我講無了個，我講無了個。了咧，講過食這個。食講袂了，我想食這個後尾。哇！咩？死啊死啊死啊！八萬。會啊啦，小英明講啊。完全 download 個了，係這小英個了。半落餅啊，半落餅。哎呦，我煮過把刀煮了。 Oh my god！好了好了。對，了這個咖喱肚肉，就是無放椰醬的咖喱肚肉，因為我頂擺我的奶奶是孟咖喱來嘛，特到煮咖喱肚肉，佇我厝煮咖喱肚肉咯，我當問伊，欸，我厝蝦米本無，你按怎會煮著哈？你按怎會煮著咖喱出來的？咧伊講哦，我伊講毋免椰醬的，伊講放較濟咖喱落去吼，就會變成較椰醬的款會出來。了我就學教伊咯，了佇所以把你厝無椰醬，變會煮著咖喱出來哦。嗯。伊講放較濟咖喱爾。伊講彼個酥酥就會較上較，伊伊伊結較上較彼個椰醬，你看了。哦。嗯。我係豆水啊，是講無簡單來講。豆水本無咧。有咧啊，有咧啊，點樣啊？嚇！我話做豆水呢，我垃圾咖，我垃圾咖喱是地好誒。欸，咖喱你冇特別係只隻。啊，放雞幾粒咯。哦。嗯，放雞幾粒落去呢，無濟啊！你看著，你看著酥是結結的哦。伊是，我是我蝦米本無的，你做我是干焦用啊，這個咖喱粉爾哈，咖喱粉，佮這個啊咖喱啦，佮彼個蔥頭羹按呢款煮爾，佮這個咖喱香按呢爾，就像個咖喱款爾。我會使 post 上小英個 Instagram 哦。嘛 post 啦，按呢這我家己有 post 嗎？了，這個本 cheesecake 就應該早一人會曉做啊，這是 actually 頂年我就 start 學了的。我愛做甲是伊的頂面莫裂，因為伊的頂面才會裂的咯。做做甲無甘，你一切落裂了就是鹹了的。嗯。了我揣著一個 recipe 吼，伊是頂面袂裂。了第二，佫落來這個糊是潮潮潮菜哦。啊，哇！潮潮菜啊，有水多的。啊，有。有鹹菜咯，然後放淡薄彼個蒜，彼個咩，彼個水梅叫咩？Cilantro。啊？毋知啊，哦，coriander Chinese coriander 啦，唔是唔是唔是 coriander，水梅，水梅，伊是蒜梅來的，哦哦哦，就係水水梅，水梅啊，嗯，聽過無？水梅毋是皮。不是用我人叫蒜皮啊！伊是梅子來，伊是一個，伊是蒜梅來的。梅，等下喂，等陣我欲講，我欲 explain 嘅啊，這個等下咱 break up 一個福建的 lesson 啫。嗯，蒜梅呢是皮，特別咱食蒜皮就一皮啦嘛，叫蒜皮。有人叫蒜皮本的，都比較緊啊。特別咱講蒜梅的歷史是蒜梅啊，就是啊。 sour plum plum 的意思無？嚇，伊是大啦，伊是淡的，伊是淡的，啊，伊是淡的。梅咱講梅梅就是 plum 的意思的字。嗯嗯，梅子的梅。來，大是叫水梅。無像，是是咱。像誒。嚇，敢若水梅，敢若毋是水梅。有，我我水叫水皮的喎。啊，有人叫水皮，我不聽人講阮。嚇。你這是係咪 green onion pancake 啊？這個是台灣的啊，蔥，啥物啊？啥物蔥？唔是蔥油餅啊？唔是蔥油餅，唔是蔥油餅，伊是叫啊，蛋餅。蛋餅蛋哦，蛋餅。哦，roti roti telur。 roti telur。特別是用啊麵粉，嗰是用雞粉來做，特別我拉薩雞粉較好食，是咱愛油啊，較油啊啲。嗯，啊，來雞粉來來食，來雞雞粉來做較好食，啊，麵粉無呢好食。你後尾是啥物？啊，尾迄個啥是 burger 吧？我未聽，我未聽南西講伊 sambal recipe，我想欲煮。我的 sambal，我的 sambal recipe 是一粒無爾，因為是你有影含日本無的時候，就是無咯，一粒無咯，一粒本無。你用大蔥，大蔥來炒，大蔥炒了哦，啊，炒香了，啊，功夫鏡，功夫鏡落去白白炒，炒了。你就放一粒無落去，白白炒，炒了本是上啊啊尾放水，放阿三鍋水。啊！哇！這個 eggs Benedict 假如家己做的 hollandaise sauce 啊？哇！啊啊，彼個啊，彼個啊，家己做的 hollandaise sauce。 hollandaise sauce 是用 lemon 加卵，應該是我別別啊，卵卵啊卵，彼個卵加了淡薄 lemon。啊，了按款落去隔，落去隔彼个水來煮的，落去隔下跤吼燒水，你頂面，你愛頂面按呢款煮的，你袂使講直頭放佇火面共煮的。 double boiler。你就啊啊啊啱。你會你會鐵會特別，還是玻璃會特別輕到啲，這個這會嘅濁水、滾水，唔係滾嘛，水按款煮。啊，伊袂使上細，伊本袂使講伊就是愛，伊是特別袂使上細。你用手拍拍拍拍然後呢？啊，用手用彼個用彼個 whisk 來拍，直直直直煮直直拍，按呢款咯。有一個。 Emulsion。這個是 pandan，pandan 芭比。 pandan 啊，這是 pandan 芭比。 pandan 芭比 pandan。芭比 pandan。啊，pandan 啊芭比 pandan，這個咧就是娘惹的咯，娘惹的啊，用豆娘惹咯，用豆。誒，我毋知叫，我唔哦豆漿。嗯，豆漿啦，煮的，了加彼個橄欖煮。橄欖煮加。啊，你用你用了啦？未過，閣有過啊，無無過，我等到 supply 啊。哇！閣無來揣我是吧？誒，了，這個這個是這個是土豆湯啊，未？土豆湯啊，我本來未。土豆湯，你邊仔你是沙丁？哦，沙丁。哦，沙丁。我第一擺啊。誒，這個咧？了落來。落來這張是 soufflé omelette，伊是 fluffy omelette。 fluffy soufflé omelette，伊毋是 pancake，毋是 soufflé pancake，所以呢個我無我無我無 forward 來整個哦。這個你整嘅 sauce 係咪 tomato？ sauce 是 tomato paste。 OK。彼個 pasta 的 tomato sauce，然後我煮甲肉咯。我笑啊！這個咧，這個這個是成個白醋。這個是泰國的啊。basil 啊，這叫彼個啊粒叫咩啊？ กระเป๋า 啊，卡包卡包哈，卡包卡包。卡包卡包卡包啊！我我嘛是無物件煮是我煮的呢，誒，這這是叫卡包配卡包配羅蒂啊，這卵包。配卵包。是蝦米來？卡包。啊，你是蝦米來？啊，你是阿媽的物件是蝦米來？卡包。 ผัดกระเป๋า ผัดกระเป๋า啊咁。ผัดกระเป๋า誒，攏ผัดกระเป๋า是蝦米來？是白醋。啊，minced meat meat rice。啊，是要係 basil，古巴還是杜巴？ Thai basil，Thai basil，特別愛放 Thai basil 的。杜巴。古古巴還是杜巴？你愛係雞肉嘛會，你愛係肉嘛會。嗯。我有睇過伊個叫伊個伊個 pack，伊個 ready to cook 的 pack。啊！我係講小姐啊，小英同我 skim 過佢，你你袂使講啥物物件，但係我看到小英是你講啥物啥物菜就會 OK，過去啊，這條古來雞。古來糊，啥物古來雞啊，這是啥物的啊？加工的。哦，那這個咧？這是 masak merah，拉沙是 masak merah。啊，這是加工。這個是阿三阿三糊來拉沙。有四百好了。古來糊啊。然後當我看就是 screenshot 是就是哦，這是豆嘅。無，未小是未小是彼個名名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 名，都高高高比玲啊，高比叔叔。OK，啊，過這個，這個哦，ayam masak lemak nanas，誒，這好食哦。哦，Deborah Lee 是 putu mayam 嘛？你是袂使講，嗯，袂使講嘅。這是 putu mayam。這個只英爾，我還直接煮過來，阿咧糊的 curry fish，了阿咧 then，boil 阿咧 vegetable，加一個阿咧 prawn on。蠔油啊，你係蠔油啊，伊伊殺菜。誒，這個薄荷油嗬，梗係水爾，水甲成冰咁樣。要薄荷咩？薄荷油。薄荷薄荷啊，薄荷。薄荷啊。哦，你薄荷薄聲。面茶面茶。得咯，薄荷就得咯，我無看到薄荷就得咯。有伊 ayam masak lemak nanas。喂。哦。喂，薄荷是我厝后尾。伊伊是 nanas，還是 nanas？nanas 還是 nanas？ nanas 香啊。 OK，我大家 skin 過啊，OK，skin 過，攏看到這隻好料，這隻好料，這本隻好料，我就搖啊極閃啊。OK，啊，那個這個，誒，點我無看到啊？袂使講嘅，啊，點無看到袂使講嘅。但嘛，係咧，我用係咧 rice cooker pot 煮的隻英爾，係咧，你你有上個臘腸啊、potato 啊、carrot 啊，了你有係咧上個。啊，杜巴是啥物曉？你看下落去啊咧，rice cooker 下邊啊，你係你 sauce 搞掂。 Clay pot rice 呢？Asparagus 放緊係水呢。因為佢直接我冇 asparagus actually 我是欲嘅 asparagus 炒 butter mushroom 嘅，了 because I think 小姐姐咧，我看到伊 asparagus 係頭有淡薄 watery 啊，然後手嘅係煮一個。我無看到，我無看到，得一個是彼個啊，哦，這個薄荷我無甲看到啊，但我無看到。我 send 你，我 send 一個 link 啊，你看袂到 gallery 位，but then 我 send 啊，有26張 picture，啊，這個了。嚇？我一人 send 26張 picture。 Oh my god！別啊別啊！message。 Next recording 啊，next recording 啊。呀，我知啊，垃圾都知啊。個青哦，個青薄荷。耶，所以。 OK，今日變成啊啦哈，咱啦不打啦，咪講這個物件是咧，咱個別節過來講啊是。啊，當今敢若有 video 的人是毛毛菇呢。 Yeah. Don't that guy discriminate now? 蝦米嘅？蝦米嘅？對咩？蝦米事？有 video 人。有 video 人？哦，有 video 人。 Because 有 video 人較看會到嘛，YouTube 人看攏空空。看 Skype 嘅 logo 呢？OK，感謝這禮拜就白嘉賓，我袂記得名名啊，等下，個了我講看攏跳我想去啊，奧迪都啊，袂使講大粒頭489毛毛菇啊，無毛白英國中南西半鹹甜普吉碰拍啊，炒米粉炒粿條。豆嘅，頭雕，巴黎水甘冰，巴黎水甘冰醬，豆哥啊，豆哥，微微娃娃，豆哥，微微娃娃講啊嘛豆嘅，啊，你看下嚇，489講乜啊？OK，感謝啊，各位聽眾收聽，下禮拜再見，拜拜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 ，拜。到底 Skype 那邊，無到底 YouTube 那邊嘅人咧，啊 YouTube 那邊嘅人就頂一禮拜 episode 就一邊訂，了我變 focus，了到底一邊嘅就是 subscribe subscribe 了，但係你正嘅我有限條錄音是當佢 MCO BKB 是 KBK 是，兩對使，你是 KBK 是古基碰架。嗯，哎呀，sorry sorry，這邊頂一禮拜 episode，這邊 subscribe 就 subscribe，但係你正啱啱做限條錄音是同啲咯，拜拜。安怎？笑啊！你走開啦你！笑喵！媽的，唔敢走佢，走開！哇！伊教我的物件，喂！